ဒီနေ့တော်တော်များခုနှစ်ဆယ်နှစ်ခုကျန်တော်လာပြီကျော်ငါယနေ့ညတောင်းဟုတ်ကလာပါမျိုးနဲ့ဒီရွက်ကွတ်သူမင်္ဂလာလံကေတုမာလာရေခံမိသားစုများရဲ့ပြစ်စမအချိန်မြောက်ဓမ္မတိမအဦးဇင်းတို့ပေးတာပေါင်းပြတော်ပေါင်းတို့ကိုဒီနေ့တတိယညအဖြစ်ဖြင့် ရသော်ဖျားရဲ့တရားဒေသနာတော်တွေကိုဟောခွင့်ရပါတယ်။ဤသံဃာတော်ဘုန်းတော်တွေရဲ့ရသော်ဖျားရဲ့တရားဒေသနာတော်တွေကိုနာယူခြင်းမျိုးခွင့်ရကြ။ဤတော့မြေတံဘုရားဘုန်းတော်ဒီနေ့ညဦးဇင်းတို့ပါတရားဟောမှာလေဆိုလို့ရှိရင်သံယုတ္တနိကေသာဂါထဝေကသံယုတ္တပါဠိတော်မှာလာရှိတဲ့ สารุกะတော့ဝိတ္တုတ္တဟံလို့တသက်လို့နာမည်ပေးထားနတ္တတဘာကမြတ်စွာဘုရားကိုသူတိကျင်တဲ့ပြဿနာ၄ချက်နေပါအဲ့ဒီပြဿနာ၄ချက်ကိုမြတ်စွာဘုရားခြေတော်မူထားတယ်အဲ့ဒီအခြေအနေဟာသူလောကအတွက်အဖို့အနက်ကထိုက်တန်တယ်လို့ဦးဇင်းတို့ရဲ့သိခြင်းမှာရှင်းကြည့်ပါတယ်ဟုတ်လားဒီကကြီးမညမှန်ပါဗျာ မင်းရတာတွေ့ရတော့အဖြေမှန်ကိုဖြေဖို့ကြတော့ဒီမှာတခေပါဖြေတဲ့အဖြေဟာမှန်ကိုလဲလို့ရတယ်နော်ဒီလိုက်ဒီမိုင်းကြီးဆရာတော်ပါဗျာအဲ့တော့ဒီကနေ့တို့ကြားရနိုင်ရမယ့်တရားဒေသနာတွေဟာမြတ်စွာဘုရားရဲ့သက်ရဲ့ယူကညာနဲ့ပြီးတော်မူမြင်တော်မူလို့တကယ်ကိုအကျိုးရှိရာရှိကြောင်းအဖြေကောင်းနေလို့စိတ်ထဲကတရားတော်မြတ်ကိုတန်ဖိုးထားပြီးတော့ တရားတော်မြတ်ကိုမြင်လို့ပြီးတော့ဒီလေးစားသာယူယူတည်နေနာယူကြည်ယူကြနေတယ်တရားကောင်းခြင်းဟုတ်တော့အဲ့ဒီအခြေလေးခုတည်းမှာဦးဇင်းတို့နောက်ဆုံးအဖြစ်အဲ့ဒါလေးကိုတရားကောင်းခြင်းဦးဇင်းတို့တက်ချက်ပါအတိနဲ့နေတာအမျက်ဆုံးအဲ့ဒါလိုတက်ချက်နော်ဒီကကြီးမှန်ပါဘုရားဘုလောကကြီးမှာတရားဤတည်းရဲ့အသက်ရှင်သန်ပြီးတော့ရကြတာပဲနော်ဒါပါပြီးတလား တဏှာကြီးတဏှာကြီးတမိနေပြီတမိနေတစ္ဆကမိတစ္ဆကဒီတိချင်းတရားတွေကိုမရောက်မချင်းရောက်သွားပြီးတော့ရှင်သာမှုအနေနဲ့နင်းနေတာနော်ဣရိယာပုအနေနဲ့ပြောမယ်ဆိုရင်လည်းသွားတဲ့ခါသွားလို့ရက်တဲ့ခါရက်လို့ထိုင်တဲ့ခါထိုင်လို့လျောင်းတဲ့ခါလျောင်းလို့ပြောလို့ဆိုလို့နေတိုင်းနေတိုင်းအချိန်နဲ့မျှဘာလို့နေကြတာလဲနင်းနေကြတာ ဒီလိုပြောကြတာနော်ဒီအဲ့ဒါလိုနေနေကြတဲ့ဘဝမှာပစ္စည်းတွေအများကြီးကိုပိုင်ပြီးတော့နေရတာကမြတ်သလားဂုံတွေအများကြီးကိုပိုင်ပြီးတော့နေရတာကမြတ်သလားဟုတ်လားဟုတ်ပါဘူးအာသင်္ကြန်တွေနဲ့ကြော်ကြော်ပါးပါးတကယ်ကိုတိုက်တဲ့ဝင်ဝင်ကြီးနေရတာကပဲတကယ်လူကြီးကျိုးလက်သလားနေပြီးထိုင်ကြီးကအမျိုးမျိုးရှိ အဲ့ဒီလိုနေရတဲ့နေရာနဲ့နေမျိုးစုံတည်းမှာယေရှုဘုရားရဲ့အလိုတော်ကြတာကအသိဉာဏ်နဲ့နေရတာအမျက်ဆုံးသောနေခြင်းပဲအိမတာဘုဒ္ဓံပါတယ်နော်ဒီကကြီးမိုက်နေပါဘုရားနေတော့နေနေတာပဲဒီအချိန်ကိုဒီနေခြင်းကိုရက်တက်ထားလို့မရဘူးတမိနစ်လေးတစ်ချက်ကနေတောင်ရက်ထားလို့မရဘူးအမြဲတမ်းတွောနေရတယ်သမပိခါတဲ့နာရီတလုံးလို့ချက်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 နဲ့ အမြဲတမ်းမလုပ်နေရတယ်။သွားနေရတယ်၊နေနေရတယ်။နေခြင်းဖြစ်စီမနေခြင်းဖြစ်စီနေနေရတယ်။အဲ့ဒီလိုနေနေရတဲ့စဉ်းစားမှုတွေမှာအသိဉာဏ်နဲ့စဉ်းစားရတာအသိဉာဏ်နဲ့နေထိုင်ရတာဟာအမြဲဆုံးပါပဲ။ဒါလေးကိုဦးဇင်းတို့ကအရင်နဲ့ဆုံးလို့သဘောကျတယ်။တရားကောင်းခြင်းကိုအသိနဲ့နေတာအမြဲဆုံးလို့အဲ့ဒါလိုကောင်းခြင်းတဲ့ဟုတ်လား။မှန်ပါဗျာ။ဒီသာယာပင်ကြီးညာ တရားတော်မဟောကြားသေးခင်မှာကြားသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုလိုမြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုဤဘုရားတရားတော်ကြောင့်သိတော်မူမြင်တော်မူတဲ့သဘင်ညွတ်တဲ့ဉာဏ်ဒီဟုသောပညာကိုထိုကရုဏာကိုပညာကိုနှပန်းဆုံးလို့ဖြင့်ပြည့်စုံတော်မူတဲ့ဘုရားရှင်ကိုလိုမြတ်ကိုယုတ်တည်မြတ်လို့ရှိခိုးပူတော်ကြအောင်စု ကရုဏာတိတကနရယပိဇောတဝိရတမောဟတမံသန္တရမရလောကကရုံးလေးတုခေတံဂတိဝိမုတ်တံ
Karuna vidala nareya maha karuna rohye inyaro sinalum le shiro muva vidhado Inyabe zoda viyata moha jama Rahatme diulo yamalemye vijja diulo maimamu pekwalo muvidhado Pandaramara lokagarum Luna jama gadawana narui Chaudhidandu aligadu piyuyad suri roche adhikeli bhidombu avidhado Kadivi maudandi wa manudandi deyane Peda dhvishalaya jimadamu kadivu mali atudhaje kevrodombu vidhado Tugadam gadawaru ajumyada humanu dhagam gudamya surombu avidhado โกรธังทิสสามิยะเตยัมยะโกละโกจินตะปะระญาเกตุจะตะเจนติเมนเบระพะยะชินโกรอมยะจีโกเมยะเตยอุปุกุเตยานาปุกุโคสุปิญญะปะระมะมังโกโจนันนะพะพิจะวะโรพะยะตะรีโรรุติโวนิโวนะมะกายะวะสีมะโนจีเวตุงนีตวาระปะนามะภิญ ตุกวาโยโจละสงโฆกาชิโกอุญญุปาอิยัสวาเพียวิตตุตตังลุปาลิโลตะตะโลก้องสินตัดทาเนี่ยตุตตังตะคู่อติเนนีราอเมชโชละ ဟုတ်လားဒီတရားတော်ဘုရားစတင်ပြီးတော့နာယူကြည်ညိုကြရအောင်ဘုရားရှင်ကိုယ်တော်မြတ်သာဝတိတိမွန်ဒေတဝန်ကျောင်းတိုင်မှာတရင်သုံးတော်မူခြင်းခါကာလတကူသောညကျန်ကာလမြတ်စွာဘုရားရဲ့ခံတော်ဘာကိုနတ်သားတစ်ပါးရှင်းကပ်လာတယ်အဲ့ဒီရှင်းကပ်လာတဲ့နတ်သားကအကြောင်းမဲ့ရှင်းကပ်လာတာမဟုတ်သူတိလိုတဲ့ပြဿနာ မေခွန်လေးခုကိုလက်ဆောင်အနေနဲ့ယူလာပြီးတော့မြတ်စွာဘုရားထံတော်ကိုရောက်လာတာအဲ့ဒီမှာသူမေးလို့မြတ်စွာဘုရားကဒီအမေးတွေကိုဖြေခဲ့တာဒီအဖြေတွေကိုဖြေခဲ့လို့သံဃာတော်တွေအဆက်ဆက်တေယူခဲ့လို့ဦးဇင်းတို့အခုပြောခွင့်ရတယ်ပေးတော်နားထောင်ခွင့်ရတယ်ဒီနှစ်သားနဲ့ပြည်သူတင်တယ်ဟာပုဂ္ဂိုလ်တွေလည်းတူဥပေါ့နော်တကယ်ကြီးမိုက်ပါဘုရားသူကဗာမေးလေဆို ကိဉ္ဒုရာဝိတံပုရိသနာတိတံကိဉ္ဒုတုစိန်သောဒုက္ခမာဝဟတိကိဉ္ဒုဟောဝိတံတရာသနာံတထံဒီဝိဇိဝိတမာဟုတိတံသာလီဘုန်းတော်ကြီးတော်မူသောမြတ်စွာဘုရားဣဒာဤလောကကြီးမှာပုရိသနာယောက်ျားမိမာတို့ရဲ့တိတံအမြဲဆုံးသောဝိတံဥစ္စာတွေကကိဉ္ဒုအဘေယဝါနိဖေယ ခေါင်းလောကကြီးမှာအဘိုးနဲ့ကအထိုက်တန်ဆုံးသောတံမိုးအရှိဆုံးသောဥစ္စာပစ္စည်းဆိုတာဘယ်လိုဥစ္စာလဲ။တဏမတိမေကောကိဉ္ဒုရာဝိတံပုရိသနာတိတံကိဉ္ဒုသူစိန်သောဒုက္ခမာဝဟတိသူစိန်သောကောင်းစွာခြင်းသုံးအပ်သည်ရှိသောကိဉ္ဒုဘယ်လိုတရားသည် ทุกข์ขันธ์หาโอ้อาวหติสังเจรุเปไหนมาเวนี้เพียกองมงมงลิจิเมสรุษิยเบลูอยาหาตัตตวะฤดูชันนาทุกข์เปไหนได้มะเนตะดุติยะมีกองเอตุเววีตาตุตระรัตตานังสัตตานายะนาตะกายะตาตุฤ ဣန္ဒုဘေယရာဣတာတုတရာကောင်းဆုံးသောယသာဝါနိဖေယ။တရားသာကောင်းများစွာရှိတဲ့အနေကဘေလူအယသာလောကမှာအကောင်းဆုံးသောအယသာဖြစ်နေမလဲ။တတတိယမေကုံဟုတ်လား။မှန်ပါဗျာ။ကဒါဒီဝေဇီဝိဒါမဟုတ္တံ။ကဒါဒီဝေဘေကုသောတဲ့ရှင်ညင်းမျိုးဖြင့် ชีวิตาอัตถิณีราระปุคคุริโกติฏฐาอเมสงโนอัตถิณีหุยอาหุปัญญาสิตุรโกงโนไม่หนองมูยะบาตะลีเพียเตโลอัตถิณีญีญูเนอัตถิณาโลกะมาอเมสงโนอัตถิณีญีญูเลเพียเตสะทุฏฐะเมียวเมฆอ
ဒုက္ခမှာတန်ဖိုးအရှိဆုံးသောပစ္စည်းဥစ္စာဘယ်အရာလဲ။နော်။ဟောဒီလောကကြီးမှာဘယ်လူတရားတွေမှာတကယ်ဖြစ်အာထုတ်လို့ရှိရင်ချမ်းသာဒုက္ခချမ်းနိုင်တယ်လေ။နော်။တရားသာဘုံများစွာရှိတဲ့အ내ကကျိုးခြင်းပတ်ဆံခါဟုတ်လား။တန်ခါအဲဒီလောကမှာယတ္တဆံနဲ့ပြည်တိလို့ယတ္တမျက်စိနဲ့မြင်ရတဲ့ ยินดีเยยาจาเยยาจาบ้องมะสวาชื่อในอเนกะเบยยาละมาอกองซุงเลยถูกล่ะอมุญญูโตณีไทอัตถิญญ์ญูอมุญญูชื่อในอเทมะเบรุอัตถิญญ์ณีไทญ์ญูหาอเนกซุงขึ้นไปเลยดีเลโกเมยล่ะดาวอุเยโนวะไทเตนะโลอเจวิทาราขึ้นไปแล้วเปตะบองตะบองโน ဒီမေဂုံလေးကိုရဲ့အဖြေကိုမာတိကအနေထားပြီးတော့ဒီကနေ့ကတဏှာကြီးဘွဲချက်မပူစီပဲနဲ့ဟောဒီတရားလေးကိုဦးဇင်းတို့နှလုံးသွင်းကြည့်ကြမယ်ကျေးဇူးအများကြီးသဗ္ဗညုတဉာဏ်အားလုံးစုံကိုသိတော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ကိုယုံကြည်ပြီးတော့တကယ်ကိုပဲသူရဲ့ဘဝမှာချမ်းသာဒုက္ခရမ်းနေရတဲ့အလုံးချမယ်ဆိုတဲ့စိတ်နဲ့ ลีลีสาหะเนี่ยๆล้วนๆจำพุทธะปิ๊ดมาตาจะอย่างเนาะเดกายิมัยนะธรรมะเมโกงะเบยาอเมสงอุสสะนี้สะปิ๊ดแล้วเมสวาพะยาชี้ว่าตารีราวิตังกุริตัณณะติฏฐังธรรมุตุสิงโนทุกขะมาวะเหติเตสาวิปารุตตะระรัตตานังปัญญาสีวินสีวิตะมาหุติฏฐัง ဒီဝါဘုဒ္ဓသီလူကြီးနဲ့မေးကြောင်းလာတဲ့ဥနတ္တံဤသာဟောဒီလောကကြီးမှာပုရိသနာယောက်ျားမိန်းမတို့ရဲ့တိဋ္ဌာအမျက်ဆုံးသောဝိဒ္ဓဥစ္စာတိကသတ္တံဇေရဏသုံးတန်နဲ့တကွာမိမိရဲ့အစွမ်းတတ္တိတွေကိုယုံကြည်ခြင်းလို့ခေါ်ရတဲ့သရတရားပါပဲဒီလောကကြီးမှာအမျက်ဆုံးသောဥစ္စာပစ္စည်းဆိုတာ မြတ်စွာဘုရားရဲ့ဂုံအကြီးအသေးကိုယုံနေဒါဆိုရင်သရတရားတူကိုယ်ကိုယ်နေတဲ့မြတ်စွာဘုရားဟာလေကိလေသာအလုံးအကုဒ်အလောင်းတဲ့အလုံးညင်နှမှုတွေအလုံးမှာလုတ်ကင်းလို့စင်ကြယ်တော်မူတဲ့သန့်ရှင်းတော်မူတဲ့ပဂတိအေးချမ်းညင်းညမ်းတော်မူတယ်လို့မြတ်စွာဘုရားရဲ့အကြီးအသေးကိုယုံတယ်နော်ဒီကိစ္စမှာ။အဲဒီလိုယုံနေဆိုရင်အဲ့ဒါပါလေသရတရား ဒုက္ခဝင်နေတဲ့မြတ်စွာဘုရားဟာချမ်းသာကြောင်းကိုလည်းပြီးတော်မူတယ်ဆင်းရဲကြောင်းကိုလည်းပြီးတော်မူတယ်လို့မြတ်စွာဘုရားရဲ့သဗ္ဗညုတဉာဏ်ကိုယုံနေဆိုရင်အဲ့ဒါပါလေသရတရား။အချင်းချင်းလေးပဲပြောမယ်နော်။အေးဒုက္ခဝင်နေတဲ့တရားရှင်ကိုယ်တော်မြတ်ကြီးဟောတော်မူခဲ့တဲ့တရားတော်ဆိုတာတကယ်ကျင့်သုံးလို့ရှိရင်ချမ်းသာဒုက္ခကိုတကယ်ပြေးနိုင်တယ်လို့တရားရဲ့အပေါ်မှာယုံကြည်တယ်ဆိုရင်လ
ตมุติตาอาศีเมตติน่ะก้องๆขึ้นเนี่ยมันมันขึ้นนี่ถูกล่ะโลกนี้เนี่ยปุถุก้องหมู่ดีอยู่โดยมีอยู่ไส้ปิ้วเจ็ดชะอย่างเลยามีก้องกระโพขึ้นเตะอยู่ยุ่งเลยส่วนไอ้อะไรกระดาษเนี่ยถ้าจะมาเนี่ยรู้มั้ยอ่ะสวนตะดีกูชมน่ะตะเจียวเลยเนี่ยตะญาลงเยอะลูกบ่กูเนาะนอกแท้อี้ตะดีอยู่จีเนี่ยล่ะบาเลยสุดถ้ารู้ไม่ได้ล่ะเอาตะราเนี่ยกูอิญชินญาณเนี่ย နောက်ထပ်အရေးတကြီးယုံကြည်တဲ့ဟာကဘာလဲဆိုတော့ဒါလူတွေလားတဲ့အောင်တရားတရားကိုအရင်ရှင်းပြမယ်နောက်ထပ်ယုံတဲ့ဟာကဘာလဲဆိုတော့ချမ်းသာအောင်ဖန်တီးနိုင်တဲ့အစွမ်းဟာလည်းငါရဲ့အတွင်းတဏ္ဍာမှာပဲရှိချမ်းသာအောင်လည်းငါပဲလုပ်နိုင်တယ်ဆင်းရဲအောင်လည်းငါပဲလုပ်နိုင်ငါရဲ့ချမ်းသာဆင်းရဲကိုဘယ်သူမှမကြိုးမကန့်နိုင်ဘူးတကယ်ကြီးတဲ့ငါရဲ့အတွင်းတဏ္ဍာမှာရှိတဲ့စိတ်ကော
ကိုယ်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 
ကိုယ်ကိုချမ်းသာစေနိုင်တာဟာကောင်းတဲ့စိတ်တွေရှိ။အာဟုခြင်းလပဆိုလို့ရှိရင်ကောင်းသောစိတ်ကိုလည်းအကူရတယ်။
เจ้าเชียนบ้าสุรุษีเนี่ยไม่ก้องเนี่ยใส่กูทันเนี่ยเจ้าเนี่ยผู้ลายกันยังไงเออหลุดชูระก้องนาฬิกาพันดีในจังหันนั่นแหละเป็นแต่เดิมอ่ะอภิสุทธิ์ชีนี่เองเออหลุดกูดีชนะเอาเลยลูกนายเนี่ยเสียเอาเลยลูกนายเนี่ยลูกก้องก็มาก้องกันด้วยเอ๊ะส่วนประเดี๋ยวเนี่ยเดี๋ยวว่าการงานเนี่ยอยู่กูยงจีเรศุรุษีเนี่ยอะไรแบบนี้ก็ได้เนี่ย ไอ้ยงยิ้มุนราเดียดีฮอดีลงกาจีมายอมจำไม่มารู้ก็ด้วยอันนี้ส่งตัวอุษาบาลแต่ปัจจุบันอาชีพเราในการยิ้มายเนี่ยไอ้ที่พี่เลี้ยงผมไม่ได้รู้เล่นไม่ได้นี่โอ้แต่กูจะกูจะรู้เจี๊ยบจะรู้บ่าวเนาะแต่ถ้าเดียมาพ่อเจ้าอันนี้ส่งอุษาเชียร์ไปเลยวิจารอันนี้ส่งตัวอุษาอันนี้อาชีพเจี๊ยบนี่ ที่เจ้าหน้าที่กูเอ็นนี่เนี่ยต้องช่วยแม่ตุลุชีอัตุรีอันนี้ดีอัตุรีอย่าไปกูนะอย่าไม่ยินชีอัตุรีอัตุรีไม่ได้ตุลุชีแล้วเนาะเอ้ารู้ไหมประธานเดียร์ดีกูโตเอ็นนี่ที่เจ้าหน้าที่กูโตกำหนดดีกูโตอัตุรีอัตุรีไม่ได้กูอันนี้ดีพิเศษยงจีเรื่องมากูโตพิเศษนะเนาะเดียร์กูอยู่ในเดียร์กูอยู่ในตั้งกูอยู่ใน กูเหยียบก้อนไหนจวนมาก้อนไหนจวนกูอยู่ในสุรุษีก้อนหน้ากูตายในรูปโลกไหนมาก้อนหน้ากูเสียสุดเดือดระบบเสียนู้นเลยระบบมาเชื่อผู้ละเชื่อดีแต่ยังไม่รู้เมียสวาพยาละแต่ถ้าเดียร์มาเจ็บเนี่ยจุดเลยตีได้ยังไม่ชีวิตเนี่ยเดี๋ยวจะชีวิตมาชีวิตมีอย่างแต่รู้แต่ถ้าเดียร์ไม่ชีวิตเนี่ยเดี๋ยวกูดูความมุ่งมั่นชีวิตมีอย่าง ก้าวหน้าเรื่องก้าวหน้าชีวิตเรื่องมีอยู่มุ่งสู่เรื่องดูดีอ่ะก้าวหน้าเรื่องพวกอยู่ในเยสีนะใช่แต่ยังประเดี๋ยวหาเรื่องเนี่ยดูเรื่องฐานะอยากอยู่ดีอยู่อยู่ในส่วนฐานะดีตีน่าอยากอยู่ดีอยู่ในส่วนตีน่าสุดที่มาเลยเพราะว่าในเดียร์อาชูดูดีเช่นนั้นไม่รู้จะเกี่ยงในส่วนจะเกี่ยงลึกเรื่องนั้นมาเราอุจิโรดเกี่ยงส่วนจะมาเป็นลูกชายดีกว่าสุดนะ แล้วในรอบของตระเดียร์ละยิ้มมีดีกว่ามันลูกจ้าและใครล่ะอีแต่ยังตระเดียร์ดีเล่นเนี่ยดูดีตู้ชี้ยันฐานะเลี้ยงเลยตีลาเลี้ยงเลยประมาณดีเลี้ยงเข้าหนาแต่ยังตระเดียร์ชี้เมื่อสุดที่กูต้องมุ่งดูเพียงกองยุทธนาดูเพียงอันยากที่จีบวันเลือดเต็มชิดเด็ดด้วยเจ้าตระเดียร์ดีอภูอัฐัยจันทร์ดูดอุษาพิศวี ที่เอเยนนี่สิเห็นบ้ามาสู่กรุงเชนไนผู้ใดก็ยังไม่เนี่ยตราดียาดีอุดรเอเยนนี่สิเห็นบ้ามาสู่กรุงเชนไนคุณจะรู้ไหมว่าเป็นอะไรเท่ากันเชื่อมหาตัตตะบากรุงเอเยนจีนชาวยานเนาะชาวยานเนาะแต่ทุกที่เอเยนสิราดีกว่าที่มันจะตระหนักยานารมุเรที่เอเยนจีบกูอ่านยาตัวเอเยนไปกุลีใจกูสูบีเออดีใจกูมาไปนี่ร่างงานแล้วจะนี่เราดูว่า ที่เราทำมาเป็นคนเยาว์วันจามีเราทำมาเป็นการท่าเรือขาดเจ้าหามาจู่ก็ชิมยาวยาบ้าเลยลูกตุ้งจีตีได้ยินตลาดเดียร์ดีอยู่ตัวเย็นดีอุตส่าห์ชิมเป็นเราที่จีบว่าตอนไหนเดือนสุราดีกูเบี้ยวเจนดูที่เจ้าหนี้กูสั่งเลยนะเนาะเออแล้วที่มาก็ทำมาละมาจู่ก็ชิมยาวยาบ้าไม่รู้ลูกตุ้ยเอ๋ยเป็นยี่เนี่ยเนี่ยเชื่อมเบี้ยวจีดูกูเลยรู้เลยมาตุ้งยาเย็นเลยเงี้ยตุ้งยาเย็นเป็นเลยเงี้ยกู ข้าจีวิอยู่ปีเดียวสองยานเลยที่มันจะเสียเลยเลี้ยงสองเลยเลี้ยงรถอยู่ที่เดียวกูตุ้มเนี่ยเนี่ยเห็นอะไรข้าจะเนี่ยดูดีอยู่ดีเลยฮะแต่ร้านที่ร้านเนี่ยที่สุดเนี่ยนะโอ้ตุ้มมาเชี่ยกันเย็นดีอุตส่าห์เชี่ยแล้วหลุดนั่งจีนตุ้มมาอยู่ที่มุ่งเชี่ยแล้วกูดูกูอยู่ที่มุ่งเชี่ยแล้วถ้าเรื่องนั่งจีนแล้วเนาะประเทศเนี่ยดีกัน ที่เราตระหนักได้ยังดีกว่าตัวเองนี่ตุ้มมาชีเร่สุราเรื่องตีเนี่ยประเทศเนี่ยดีกว่าจวนมาผู้ยาวจ๋อไอ้กุลีมาเลยนะประเทศเนี่ยดีจวนอะไรสุราตุ้ยเสียเท่าไหร่ไอ้เมื่อเดือนจีนูเร่จีนูเร่ตอนนี้จีนูเราจีนูเราพักชีดงูเราหน้ามาชีเร่เจสีฮอลีปอกปอกกุลีเร่มาลุ่มเอ้ตุ้งสามก็ตุ้งเอ็งอะไรเล่าอะไรปอกปอกคนนี้ทำมาได้ดีหรอผู้เมื่อเดือนมาบุญเนาะ ตัวเราเอ้าเราส่วนเราไล่เชี่ยงหาอันนี้อายุยืนดูชีในเนี่ยตัวส่วนเราเชี่ยงเนี่ยส่วนตัดดีกว่าเราตัวยงจีเรียหมดละมาแล้วเฮ้ยอะไรยงเนี่ยเนาะ
ပြီးတော့ဒါကဘုရားဘာပဲဆိုတာလည်းသူယုံနေမဟုတ်လားမှန်ပါဘူးအေးအဲ့ဒီယုံကြည်မှုတွေအခြေခံတဲ့အတွက်ကြောင့်အဲ့ဒီပေါ့ပေါ့ပေါ့ညာကြီးပြည်မြကြီးရဲ့တပည့်ထဲကိုသွားပြီးတော့ချက်အဲ့ဒီရိုးရိုးတေးတေးချက်အဲ့ဒီမှာမရိမြကြီးရဲ့သနာကျင်နာမှုကိုအကြောင်းပြုပြီးတော့ဒီကလေးမလေးရဲ့အတွင်းတန်ပေါ်မှာတကယ်အားကိုးရအစ်မှန်ကုသိုလ်တရားတစ်ခုဟာသရာတရားတွေကိုတော့ဥစ္စာအရင်ကြီးကို
lukane. Ini macam kiri mana lah? Sebenarnya di luar dia tu aja. Sebenarnya tu dia dia aduh umnya gua biar biro mak tiada sihir. Ada tu sudah orang macam ni juga. Tiada sihir ada tapi kalau sudah ten sudah orang ni biar sih. Ada tu sudah biro biar jodoh. Kiri ni juga biar jodoh aja. Di kiri mana dia orang dah mula tu ye yang ini bukan sihir lah, no. มาเมื่อต้องนั่งดูเรียนเลยต้องนั่งดูเรียนเราที่จะบอกต้องยุบเชื่อมาเลยถ้าผู้ยุ่งชีเรื่องตัวจังหวะนั้นจะจีนูเรียนปีที่เชื่อไอ้วันนั้นจะจีนูเรียนสิ่งนี้ตัวนักบวชไทยเรียนเป็นยังไงเรียนดีกว่าตัวตัวเราไอ้เรียนเรียนยุ่งชาเรื่องนี้ตัวมวยเด็กก่อนเอ็มจะสิ่งนี้เนี่ยมวยเด็กก่อนไอ้มวยก็ไม่ใช่ยี่หลาเรื่องนั้นสิ่งนั้นน่ะสิ่งนั้นน่ะตั้งชาเรื่องตัวจังหวะก่อนหน้าดี ไอ้เรื่องนี้เองนะที่เราบอกคงมีเรื่องตัวจังหวะนั้นใจลมยาวที่มันใจไปไอ้คลิมารีเลยไอ้นายาเลยไอ้มวยนะตัวนั้นจะดีหรอใครไอ้คลิมารีมาที่มันจะมีเรื่องอะไรสิ่งที่จะดีหรอไอ้นามาเนี่ยโอ้ยมีสงสารไอ้เรื่องส่วนตัวอย่างไอ้โจนี่เลยยาวจะรู้เลยตาวินาเนี่ยดีมากนั่นจะมีเรื่องความเชื่อตัวยังดีเลยใจส่วนลดเดือดสิ่งนั้นฮะก่อนโยชนาดูยังเรื่องยังดีเลยใจคุบาลเนี่ย ใช่ปุ๊บนะไอ้เรื่องที่ว่าสนาเรียนนี่จีจังไอ้เมื่อไรจีเจอเรื่องสิ่งนี้เอาบางคนก็ดูกันเลยตัวอย่างบางคนก็รีดีละตัวนี้เจ้าที่ก็ตัวใหญ่มากจีรู้เรื่องอะไรดีการยังจูบีกันติดชั้นหนาบุ๊บเลยไอ้เรื่องที่ว่าสนาเรียนนี่จีเราจีเจอเรื่องชั้นหนาบุ๊บเราไม่พัฒนาอย่างนี้โอ้ไม่ใช่เมื่อกี้กูจีจูไอ้เรื่องที่จีจูเป็นอะไร ไม่ใช่เมื่อกี้กูจีจูมาเหยียดราดียังกูจ้องจูบีโร่ชิบูนาร์เรกูดูที่กูดูเยอะส่วนใหญ่มาจูบูจังแต่ตอนไอ้กูดูกองมุ่งมิวมะกูอองมะข้าอองนักจัดจ้าจะจีจีอองสุบีโร่กูดูว่าชิบีโร่จูเม่ได้เรื่องอะไรนะแต่ก็มาอยู่ได้เรื่องอะไรไหมเนาะตลอดเรื่องที่เนี่ยได้เรื่องอะไรกูอยากกองมุ่งอยู่ได้สุดเรื่องลุ้นจะไกลจะคุยจะโคตรจะแต่ละกองมุ่งหมดละ เออไอ้ที่กองผู้บริจาคกองนาฬิกาพี่นี่เรียนตัวเองไอ้ที่กองนาฬิกาเห็นเจ้ามาตัวอ่อนกองผู้บริจาคพี่เราลูกผมลูกหลานดูเลยไอ้เรื่องไอ้เรื่องนั้นมีกันอ่ะกองผู้บริจาคพี่เราลูกเองจีดูเลยเจนี่รีบเรียนจีกูไอ้เรื่องนี้พาลูกลงสุดมันเนี่ยมันเล่นไงไอ้เรื่องมันเล่นจีเดียร์จะเอาตัวไปหนูเดี๋ยวนี้ซื้อเลยละนั่นก็มีกันเลยละนั่นเลยละนี่ละ ไอ้ที่เดี๋ยวซื้อเลยบีร์ไอ้ที่เจ้าเนี่ยมาซื้อเลยยี่หุ่นเลยบุยพี่นะมันเนี่ยเล่นเนี่ยเนาะไปที่เดียกันเจ้ามึงเอาเลยเจ้าซื้อเลยกันเลยช่วยบีร์ตั้งเช่นสมัยโอ้กูยังดีกูยังเงยดีลูกชายเนี่ยดูว่าเย่ดูอ่อนดีดูดีอ่ะเนี่ยดีมากดีลูกเวลาบีร์ไอ้ที่เดี๋ยวมีกันลาซานเดี๋ยวมีนั่นเองกันเนาะที่ลูกเวลาบีร์ตั้งเช่นเดียว กูดูเจ้ากองอยู่ยาละกูเล็กเวียนฮาละกูดูเย่อกงมาเยี่ยมชีเรศอะไรเดียวเนาะไอ้ที่อะไรเดียวเนาะเสบีละกูดูเด็กกับทับีกันมาเชื่อมูละกูดูเจ้ากองในกองนาบุญยันกูดูกูยงเนี่ยกูดูกูยงเนาะกูดูกูทับีกับลูกกูดูกูทับลูกเนาะกูดูกับทับีละจูบีองมาเป็นสองปีละนัดสองปีเนาะแต่ถ้าในตัวลูกดูดีอะไรเสบีละลูก ประเทศเมียดีกันเลยคุยนี่เรื่องดูดานเนี่ยดูบ้านเย่แต่ที่เราเรียนรู้จบประเทศเมียดีกันที่เมื่อก่อนเมียสีเดินทางในชาลีแต่ที่พ่อเขาบอกเขาเข้าเฝ้ากันในปีหลังที่นั่นมีเย่เป็นเรื่องยังไงมีเนี่ยเท่าเรื่องเนี่ยมีนั่นในอดีตเขาบอกคุยกันอันนั้นมีที่มาลุงเลยล่ะเชื่อไหมอ่ะเชื่อไหมอ่ะเรื่องเย่ที่โอ้ตัวกูตัวเชื่อมากันตัวเย่ที่เป็นเนาะแต่เราทำอยู่ปีหลัง อาเซียนพยายามเรื่อยจีดูอย่างจีดูเดียนมันลุกคุณดูอย่างจีดูอย่างคุณดูกูจีดูเดียนมันลุกยันนู้นนู้นลุกเท่าไหร่หรอปะคุณดูเลยสมบัติเนาะแต่เดี๋ยวอาเซียนนี่ลุกอยู่เนาะ
ပြီးတော့ဒီဟာတွေပြီးတော့လုပ်ကြပါဗျာအရှင်လေးကလည်းနင်းနေလုပ်တင်လားမှန်ပါဗျာတရားပြီးတော့ပါလို့လုပ်ကြပါဗျာဒီအဲ့လိုဆိုရင်နောက်ဘုရားကဘယ်တော့မှလာမလို့တဲ့နေအရှင်ဘုရားတပည့်တော်ရဲ့ကုသိုလ်ကောင်းကိုပြုလို့ဆုံးကိုအရှင်ဘုရားမတောင်းရနဲ့ဗျာမဟုတ်ဘူးနင်းနောက်ဘုရားကလာမလို့တဲ့နေဘာပြုလို့လုပ်ဗျာနောက်ခါကာလမှာဓမ္မတတိကရိတာ ရှင်မဟာသဗ္ဗကုလောမြတ်ကြီးကလက်သမီးတစ်ပါးရဲ့အကျိုးစုအယူရကိုခံသွားတယ်လို့ငါတရားထဲမှာအချက်မခံနိုင်ဘူးလေပြောလို့နေတာငဲတကကြီးရောက်ဟုတ်လားစာလေးကလည်းတိတိကျကျပြောရရင်တော့ဆန်းကျယ်တဲ့ရက်ကိုကိုင်ပြီးတော့အဲ့ဒီဆန်းကျယ်တဲ့ဓမ္မတတိကတွေကအရှင်မဟာသဗ္ဗကုလောမြတ်ကြီးကိုလက်သမီးလေးတစ်ပါးကပြုလှူတာလည်းများလို့အဲ့ဒီလိုတရားတွေကိုအချက်ပြီးတော့ငါဟောမခံနိုင်ဘူးအဲ့ဒီလိုပြောတော
ตะนาตะโกตองน่ะชิมากะตะมากะตะเมียจีก็ตีเลยตะกินมีตาสูงตอกะเนี่ยดูชุบิดาเนี่ยเบยชิมาเลยเนี่ยกันนี่แหละมามาเอ้าน่ะแต่มีเตหามารีดาวโยนี่ล่ะกูตึกประมาณน่ะเต็งกูไม่ตีหูเบ้เอ้าดิรอดีนามาถั่วตวานโหลเล็บชอบตีไล่ตะมีนี่อกุลุณัตตานี่บล็อกเพชรตะโกจีจีเจหานะอาชินเนี่ยดิก็เล็บชอบตีปิ๊ดเนี่ยเลยส่วนนี้อ่ะ เอ้าเนี่ยกูคานะดีเลยอ่ะเนี่ยพี่รอล้วนไม่รู้ชื่อก็อุ้ยอย่างไอ้นี่ละตะมีอ่ะเอ้าเนี่ยกูก้าวไม่ได้งูนี่แหละกูสู้ไม่อยู่อ่ะงูล่ะหึถึงมาอีกงูล่ะกูสู้ไม่อยู่อ่ะงูล่ะเห็นดิล่ะนี่งูว่าโอ้เนี่ยงูว่าโอ้ไอ้อามังเหมือนกันเฮาล่ะเอ้ยกูแล้วตะมีก็ออกมาเลยกูสู้ไม่อยู่อ่ะงูเลยเอ้ามาไอ้งูเนี่ยตําบนเนี่ยสวาพยาจ้าเลยว่าดอกตะนี้จ้า จ้าได้ด้วยอย่างไอ้นาตมีกูขอพี่แล้วบ้าจ่องรู้ตะเนี่ยอจูก็จ่องชอบดิชอบดอกเมียสวาพญาล่ะคิดตะมีกูตัวปิ้วผู้ยาก็เมตตาล่ะส่องดีผู้ยาก็หน้าตาเราเห็นหน้าเราเห็นตาล่ะกูตาล่ะกูลูกล่ะกูตัวกูตะนี้นี่เนี่ยจะอ่อนลูกบ่ดีน้ำไม่รู้ยาก็หน้าลูกผิดแล้วเดี๋ยวผมเลยตาผมเลยก็น้องเด็กอาจารย์กูตัวปิ้วผู้ยาก็กูตัวกูเมียรู้ได้ปู่ปู่เลยเยตาล่ะ ส่องดีผู้ยาก็ยันโดริยะตะอ๋อเอ้าหลุเปียวปิ๊ดเนี่ยสอนพญาล่ะกุตุก้าวมุสุนน่ะตะคาลุกปี่เนี่ยแท้ๆปี่แล้วไต้หวันซ้ามุเนี่ยชูซ่าได้เอ้ยกุตุก้าวมุนี่ลุบมาเนี่ยแล้วกุตุนี่ก็อกุญีสุมิซ้อมิลาไปส่วนเอ้าฉันน่ะโดล่ะเป้ปุญญ์ญีปุรีตอกีราตีราณปุณณปุณณดามิจันนังกีราตะตุโกปุญญะตะโอเสยโอที่ว่าถ้าได้พอ อุริยะอัญญมญญีได้อย่างจ้าโซราธรรมะนี้ได้ไปแล้วเนาะดาก็ทีนี้ปฏิกะจ่าเราเนี่ยสอนเพียงก็เจอนะอัญญมญญีได้อย่างจ้าโซราปุญญังกุตุกังมุโกสิกิยาทะอเกเรปิเมโซโลชิยะนันโทกุตุกังมุโกคุณาคุณะอภัมมาทัตตะกิยาทะปิโลกิยาอีฐานะเวโลโลทีละเวสอดิสอดิก้องล่ะโลโลชิยะทัชชิตะเนเนโลยะธรรมะดีกุตุเยอสวนตะติก จะจูบีบีรอยุงจีเรียนเลยสักสักด้วยล่ะเอาล่ะจะมีฌานกีรัตตะตันติกุตุก้าวมุเยอกองบาฌานะเมนูเรอาสุเตตะโกกุกีราทะอภิเสยาอีปุญญะตากุตุก้าวมุเยอุเสยออสุอกุณีโยยาจินติวากุตุก้าวมุเรญาละเลยโซโลชิยะตุขอเอราฌานตาโดราเมกุตุก้าวมุเรญาละวิสุยเอราบาผิดดิเยฌานะบีเตกุตุรีสุมิเยฌานะบีเต ไอ้เจตนาเนี่ยโหเนี่ยโหเนี่ยไอ้นัตตมีห่าสุขะกะสาเนี่ยก็เลยก้าวมุ่ยเนี่ยตั้งกูยงรู้ไว้ลงนี่ล่ะเนาะตะดาเนี่ยก็เลยลงนี่ล่ะเนี่ยเห็นว่าพญาก็อัตตุลีเลยโหไล่ตุฏฐปฏิเมญญ์หมู่ญาณเบรอคากาละมาอเปรีสิกขะหมู่ญาณเนาะเอ้าก็ก้าวตัวเอ้าแล้วโลกีจีเรียนย่อโลกุตตระจีเรียนย่อจีบวชจริงเนี่ยจีบวชตัวโดดีนัตตมีดี เวลูองค์ศาสดาเบลูอิญญีကိုအခြေခံပြီးတော့ကြီးပွားသွားတာလေတရားတရားကိုအခြေခံပြီးတော့ကြီးပွားသွားတာဟုတ်လားမှန်ပါဗျာဒါကြောင့်ပစ္စည်းဥစ္စာယရနာဟူသမျှတို့ဖြစ်အမျက်ဆုံးသောဥစ္စာဆိုတာယုံကြည်မှုပဲเนาะတရားကိုယုံတယ်တရားကိုယုံတယ်သံဃာကိုယုံတယ်ကိုယ့်ရဲ့ကောင်းမှုမကောင်းမှုရဲ့အစွမ်းတတ်တွေကိုယုံနေဆိုရင်တန်ဖိုးမဖြစ်နိုင်တဲ့ယရနာကိုရတယ်လို့ဆိုရတယ်ဒါကြောင့်လေ ทานะฤทธิ์ตีละฤทธิ์ภาวนาฤทธิ์ผิดแต่ตะราเตยะจริงดิทานะฤทธิ์ตีละฤทธิ์ภาวนาฤทธิ์ผิดดีส่วนเลยเป็นโลละอัตตฉันตะทุกข์ฤทธิ์
ตีจาวอภิเษกเหมือนกันนะอืมได้จังอเมสงฆ์องค์อุปสาปิสิสุล่ะตถาริยาปฐมอภิปิยาสุเนี่ยถูกล่ะตาดีราเวทังกุริทานะเตทังกุริทานะเจ้าจามีมารุเยติธรรมเมสงฆ์วิฑังอุปสาติกาตถาเยนะตรงนั้นเนี่ยก็อังกายะอยู่เตียะผู้ยุติจิ้มสุเตตราดีราวามีนี้เนาะตาดุริยะอภิ มีคนที่ฟังดีเลยนะเบลูเจียนตรงนี้เบลูเดียฮะฉันน่ะทุกข์ขังกูไปมาเลยก้าวมองเจียนตรงนี้เบลูเดียฮะฉันน่ะทุกข์ขังกูไปมาเลยไอ้ที่มาเนี่ยตัวเนี้ยละธรรมทุสิโนทุกข์มาวันนี้ธรรมทุสิเดียเสวะดูดีวันนั้นเบลามาวันนั้นสุเรกงดูเดียรู้ดี ตุสิโนกงสวาเจนต้องอธิษฐานตุขะกูอาวะติสังจีวิปิไนมาเวอีกองจีเนี่ยชนะได้สุดละที่เป็นสุนเจียนสุดเลยนะสังเวียนสุดเลยดีละสมาธิเจียนรู้กูความยานสุดเลยภาวนาไอ้ที่เจียนเนี่ยคือกองลุลุชิจะจงเดียวต้องกูกูก็ชนะตุขะกูอยู่ละบิดอยู่เนี่ยเองเหรอปีเดียวอยู่ ไอ้ที่เดียร์นี่ฮะฉันน่ะทุกข์กูปีนี้โลกมาคุยกันนานดีกว่าฉันน่ะทุกข์เรียกเอาสองจิตละเนี่ยนะฮะเดียร์ก็คือเวชีไอ้ที่เดียร์ก็เลยเป็นเรื่องยิ่งยากเพียงตรงอยู่เนาะดีกว่าดีอารมณ์น้ำมาวิบากุคุณละฐานะปีละภาวนาไอ้ที่เดียร์นี่จุ่ยยิ่งจุ่ยเป็นหลักฐานะก็เลยฐานะเนี่ยฐานะเนี่ยการอยู่ฉันน่ะก็ไม่ดีกว่าละดีไหม ตีละเนี่ยตีละเนี่ยแต่เนี่ยก้อนยุชนะมันบีบหัวละบีบไหมภาวนาเนี่ยภาวนาเนี่ยแต่เนี่ยก้อนยุชนะมันบีบหัวละบีบไหมจะเช่นเนี่ยจะเช่นเนี่ยเนี่ยเนี่ยบีบหัวบีบตัวอะไรดีกับปูดองปูชาดีแต่ละเนี่ยตีละกับปูบีดองจูบีตันตีละเนี่ยภาวนากับปูบีดองจูบีตันเนาะที่เราดูโลกอะไรมาคุยดีกว่าฉันน่ะทุกข์เรื่องสังเกตแล้วเนี่ยก็คุยดีกว่าอย่างนี้คุยดีกว่าอย่างนี้เนาะแต่ละเนี่ย ตีละเอ๋ภาวนาเอ๋อะไรกูกองมองจิตไม่สุญญ์กองมองจิตนั่นแหละฉันน่ะดูข้าไม่ยากเลยกูนะใช่เลยใช่เข้าละกูจะรู้กูก็ตีการะพิมาจีสุนันดีดูดีจ้าวเลยเนาะจ้าวเลยเนาะเด็กอะไรเอ๋อะไรก็ตีการะนี่กูจะรู้กระดับมันยังสว่างเดียร์เลยเจ้าจงละตัวกูเรียนเด็กที่ไหนเนี่ยตัวเอ็มบีเอกันยังสิ่งมันมีมือเนี่ยตัวกูอ่านหน้าตาที่เรื่องการมาอยากก็อารมณ์เบบีนะ ยังอยู่ยังเนี่ยดูดอกยังสิ่งมันมีเนี่ยมีอุปภาวรู้กูเลยเนี่ยเรื่องเนี่ยรู้กันมีมวยเนี่ยเรื่องเดียวอย่างตัวยังไม่ดิวแต่นี่หรอเนี่ยสวามีอะไรดูการได้ยินที่ไหนแต่นี่หรอเนี่ยสวามีอะไรตัวเองก็จวนแล้วหรอกระดิกาละกูได้ยินมันไม่ใช่แต่เราเนี่ยยังไม่มีเนี่ยมีเนี่ยเป็นเวชีหรอกเนี่ยสวามีอะไรกระดิโยสุนทรอาเสียงพี่อาจวนแล้วกูสุนันจวนแล้วมันดีหรอพี่อาพี่หรอดูการเลยพี่อาเนี่ยสิ่งมันมีเนาะ ท่านเรียกเราที่อะไรเป็นอะไรเลยเรียกเราที่จะไปกู้เบี้ยไม่รู้เลยวันเบี้ยเช่นเบี้ยก็เดือดคุกคับเบี้ยอยู่ตลอดเบี้ยเอ็งว่าเบี้ยว่าเราชอบแล้วเนาะแต่เนี่ยสวามีอะไรก็ไปดูไปเบี้ยมีมูลยาวเนี่ยวันเบี้ยเช่นมีมูลเนี่ยวันเบี้ยคุกคับเบี้ยก็ไปเที่ยวบ้านเนี่ยอ่ะโอ้ยจะเอาไหมเอ็งว่าเราเห็นดีเอ็งว่าเนี่ยสวามีอะไรเป็นอย่างตัวเองไม่จะเก็บมาเลยก็ดีกันแล้วก็ดูกิจการเนี่ยยาวเลยพอจะไม่เห็นดีเรื
ไอ้เย็นนี้ล่ะเว้ยงาเนี่ยไอ้เย็นนี้ล่ะเว้ยไอ้ช้องมันน่ะงาเนี่ยกูตัวก้าวหมู่นี่เมษวาพระยะตันตมาทีวีสุบิรอะติกาละยะตันตมาปิติฤทธิ์ขึ้นไล่ตาสังฆายะติฤทธิ์ไอ้ปิติอ่ะอเมมันเปียแล้วเลยไอ้ใหม่เนี่ยกองโกสีชุบไล่ได้ทีมาสีมันน่ะเนี่ยเนี่ยกองมาไม่ใช่ไอ้โหลก็ตุกโกโลมาอีเปกันสัญญีเนี่ยอาจารย์เตย ไอ้นี่ก็เตียนอะไรเจ้าผู้ใหญ่อตวินตันมาปีติฤาสังฆาเยขึ้นเลยเดกาญีกุมารีอเมียพี่รู้ยะตันมาเจอคนเยอะขึ้นเลยสู้เลยไอ้โหลก็ตะนี้เราแล้วตันมาเราจําแจ้ดิเจ้ามูมะหลุมูเมษวาพระยะกาณกุริตาจีมูมะหลุมูสู้พี่รอสติกาละเยไอ้กูจั่วน่ะสกฤตกาละก็อลุขะตัวไอ้ละเนี่ยดกาญีกุมารีเนี่ยพี่รู้ดูไปอมูหลุมูสู้ ไอ้อลุเตงก็ตึกเลยชิเตียรุเป็ดอยู่ตัวอย่างเนี่ยถ้าตังการีมาเนี่ยเพชรพี่แล้วอยู่ตัวพี่แล้วเนี่ยตัวเนี่ยกานาปุริเจ้าหมู่บุบไปไล่กันตะดิกาละเนี่ยเปลี่ยนลายอมูก็
시로. 참 시로. 배우가로. 시험에 피해비로 유도하자. 비비피해가 성하에 짜리. 내가 막 이리 말, 내가 이리 말로 코네에 짜리. 너? 에라 산지에다가 말했어. 지가 봐마 에리 그 뒷가라에 오랜데 룩데 에리 떼니야리 떼니야야 마시. 에리 리야 배로 가다라마. 무위와요, 무위, 무범장. 나 산지에 기사고, 너? 에라 말했어. 우리는 묘지나가. 나나 똥위에 찬나 두카고 삐나이쥬안. 다리 우려라, 너? 에리 가나세 디가마 보비로 손다디시. 디가세 바바나디야마 보비로 손다디시. 뚜태도 루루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 
ตะชินเนี่ยต้องบาลาดิกัปปินะเนี่ยอนอสาก็จ้างหมดเลยป่ะล่ะเอ้ยกัปปินะเมญีเนี่ยอนอสาเดวีมีญาญีโหลชื่อเนี่ยเมญีนี่อารมณ์ส่งไปแล้วเมษวาพญาเนี่ยท่านเอาว่ามาอย่างนั้นอยู่ตรุเจ้าเจ้าเหมือนเลยเตียะตะบุกก็ซูมาหมดโหล่ะเอ้อเนี่ยนอกจากเราตรุยะหันน่ะဖြစ်ภาวนาเตียะโหติเกปีนิ่นท่านน่ะจุษาอ้าทุโหลกองๆเจ็ดโหลยะหันน่ะဖြစ်ชื่อเอ้ยกัปปินะไม่ทีเนี่ยจริงอ่ะ ตอนนี้ปิสิทางนี้ปิสิยัตติปิสิอมีแลหลุหลุอุทันจุเด้อะหอทุกขังอ๋อฉันน่ะสวะอ๋อฉันน่ะเบสวะเอ้อนี่อุทันจุได้อะไรอันนี้อุทันจุได้อาจารย์ก็ยันหลุนี่ก็จ้าတော့ชื่อจังดีมะทีนี้ก็ชินเมียนบัวก็ลาๆสวะชินเมียนสีเหลิงนี่ก็อ้อมเมอ่ำแม่ยะล้นสวดตะบะนี่ฉันน่ะสวะฉันน่ะสวะหลุหลุนี่น่ะเนี่ยดูดิ เอ้อนี่มณีนายแม้เนี่ยยัดตัวพระองค์ก็ตั้วชอกกันไอ้ยันนี่เอ้อน่ะเนี่ยกัปปินะมณีเนี่ยจี้ก็ขอพี่แล้วชินตาติงก็ชันตาสว่าชันตาสว่าแล้วบะเย็นสีเหลิงก็อ่ำแม่ยัดพี่แล้วอุรันจุฤดิโหลจ้ะแล้วเอ้อล่ะหอกล่ะมั้ยเอ้อกัปปินะมณีเนี่ยจี้ก็ชินเนี่ยพระองค์พี่แล้วเอ้อหลุอ้อมไปพี่แล้วอุรันจุฤดิปิยุโหลสุดาทะชินพระองค์อธิสงฆ์มาเอ้อนี่มาแยกตัวพระองค์ก็ชินตาโหตะเกียงสิไม่เย็นสีเหลิงชันตาเหมี่ยวม
ကျင့်တဲ့အစောင့်မြန်းစွာနဲ့လူပိစာကောမြန်းစွာနဲ့စိတ်ရဲ့ချမ်းသာမှုဘာမှမရပဲနဲ့ပူပူလောင်လောင်ဆင်းရဲရဲချက်ချက်တီးတီးနေခဲ့ရတဲ့အချိန်တွေကနေပြီးတော့အပြင်းမာတဲ့လုံဝန်းတွန်းတဲ့အပြင်းမာတဲ့လုံဝန်းတွန်းတဲ့တကယ်အေးအေးချမ်းချမ်းတကယ်ချမ်းသာတဲ့ချမ်းသာမှုကိုရတယ်ဘယ်လိုမှမနှိုင်းရှင်အပ်တဲ့ချမ်းသာဒုက္ခကိုသူရတယ်အဟောတုခံအဟောတုခံကိုဦးတန်းကြည့်မှာ ဆိုလိုတာကတရားကြောင့်ဖြစ်သောချမ်းသာတိချမ်းသာဒုက္ခအားလုံးရဲ့အပေါ်မှာမှတ်မှုနိုင်ဒါလေးကိုပြောချင်တယ်ဟုတ်တယ်ကကြီးရအဲ့ဒီမှာမြတ်စွာဘုရားကဓမ္မပိတိဒုက္ခပိတိဝိပဿနာနေနာစေတသာတရိယာဓမ္မပဝေတိတိတရိယာဓမ္မပဝေတိတိပရဟိတိပန္တိတောဓမ္မပိတိတရားရဲ့အရာသာကိုသောက်ရသုံးရတော့ပုဂ္ဂိုလ်သည် ဒုက္ခချမ်းမြမ်းသာတာပိတိအိယာနေရပြီသမာဓိတရားလေးနဲ့ပညာတရားလေးနဲ့ဘာဝနာတရားလေးနဲ့အေးချမ်းချမ်းနေတဲ့ပုဂ္ဂိုလ်တွေဟာတဲ့ကြွားလေချမ်းသာလေးနဲ့ရက်လေချမ်းသာလေးနေလေချမ်းသာလေးအိတ်နေလေချမ်းသာလေးအမြဲတမ်းချမ်းသာဘာဝနာတရားနဲ့နေတဲ့ပုဂ္ဂိုလ်တွေချမ်းမြမ်းသာတာနေရတယ်ဟုတ်လားမှန်ပါဘူးပန္နိတောအမျောနေရှိသောပညာရှိသောပုဂ္ဂိုလ်တွေ ရိယာဘဝိတိတေအရိယာသူတော်ကောင်းတို့သည်ဟောကြား၍ထားအပ်သောဓမ္မေသူတော်ကောင်းတရားတော်မျက်နှာဝိပဿနာနိသေသမအိမတန်ကြီးလည်းနဲ့စိတ်ဖြင့်သရာအခါခံသိရမတ်တိမွေလျောနှိမ့်ချပြောပိုင်း၍နေကြကုန်၏ပညာရှိကြတဲ့အမျိုးမြင်ရှိတဲ့လူတွေဟာတကယ်ဖြူစင်သန်ရှင်းတော်မူကြတဲ့ရိယာသူတော်ကောင်းကြီးတွေဟောထားတဲ့တရားဓမ္မတွေကိုအမြဲတမ်းမလုံးသက်ပြီးတော့ အမြဲတမ်းပီတိနဲ့နှိမ့်ချပြောပိုင်းပြီးတော့ဒီတရားရဲ့အရာဟာဒါကိုပဲကြည့်ပြီးဝါဝါခံစားပြီးတော့အကောင်းဆုံးသောချမ်းသာကိုအရရှိချတယ်တဲ့ဒါလေးပြောပြတယ်ဟုတ်လားတကယ်ယူမှန်ကြလားဒါကြောင့်ချမ်းသာဒုက္ခကိုရားကျင်နေဆိုရင်ဘယ်သူကပေးမှလဲလို့အဲ့လိုတွေးလိုက်နေဆိုရင်ဌာနကပေးမယ်တိလာကပေးမယ်ဘာဝနာကပေးမယ်တနေ့ကဦးဇင်းကျောင်းကမှတရားဟောခဲ့တယ်တခါကြီးတရား ကျောင်းဆောက်လုပ်ကြတယ်သိခွန်ရလောက်တော့မှသိခွန်ရလောက်တွေ့တယ်ဆိုတာနေတဲ့ဗဒရားမဟုတ်ဘူးနော်ဗဒရားလေးမှာဆောက်ရှင်းလုပ်ထားတယ်အဲ့ဒါတခါကြီးကဘာပြောလို့လဲတတိတော်ကယုံကြည်နေပြီတဲ့လူလို့ယောဂါသွားတယ်လို့ဘယ်တော့မှမရှိဘူးအမြဲတမ်းတွန်းနေတယ်ဗျာတကယ်ယူယူကြီးဦးလိုက်သေးလိုက်ပြောပြတယ်
ลูกๆโยมบ้านตัวเลยเป็นรูปมันไม่ใช่หรอกเด้ตู้ๆล่ะล่ะเว้ยสิถ้าตะบี้เราเนี่ยกูไปบ่าเอ้ยก็เบี้ยตะบองตัวมันดานะก็ได้ดานะเนี่ยตันติอะไรก็ตัดตัวกูกูยีซ้อมๆพี่มาพี่แล้วก้องกว่าสิล่ะสิเตยมาพูดเพิ่นเนี่ยไม่พอกูเนาะครับๆเตยตะบี้อยู่ดานเนี่ยยะเลยอกุติเลยเนาะเลยไม่มีจริงถ้าอย่างเช้าน่ะทุกข์โหติเกปี้ล่ะนะ ကောင်းကောင်းကျင့်ထားတယ်ဌာနတိလသမာဓိပညာဒါပဲရှိတယ်။ဒါကြောင့်ဒုတိယမေးခွန်းရဲ့အဖြေကောင်းကောင်းကျင့်ရင်ဘယ်ရာလီချမ်းသာကိုပြီးမှလဲဆိုတော့ဌာနတိလဘာဝနာတိကောင်းကောင်းကျင့်ရင်ချမ်းသာကိုပြီးတယ်။ဒီနေရာမှာပြီးတဲ့ပြောင်းပတ်ရမှာကောင်းကောင်းကျင့်ဆိုတဲ့စကားလေးတော့မမေ့နဲ့ပေါ့နော်။ဒါနာကလည်းကောင်းကောင်းလုပ်မှချမ်းသာကရမှာနော်။ဘုံလူကျင်လို့ပြီးတယ်ပြီးတယ်ဆိုတာလည်းပြီးတိ
ตาเจ้าอยู่จองเปียดาได้สิดิเอ๊ะดะไลมาเนี่ยเออหลุไม่รู้ล่ะอะเสิทธิ์ที่มามาเว้นเนี่ยดีหลุต้องเนี่ยหลุก้องตัวมาสิเอ๊ะหลุจะเก็บเป็ดเป็ดส่นพี่แล้วก้องนี่เนี่ยเจตนาจิตตาเนี่ยปี้เนี่ยต้นเนี่ยสิเอ๊ะดิฐานะนี่ก้องๆจิตเนี่ยด้วยอย่างชนะก็ไม่ได้รู้ล่ะเป็นเนี่ยถ้าอย่างดุริยะ 4 ข้อเนี่ยอภิเนาะดาลิปี้จะรู้หุล่ะ ตุเสงโนก้องสอนจิตตวะติสิโตธรรมเตยอรญญะติทุกขังชันนาทุกขะโกอาวหะติสอนจิตโลเปไนเปอิอมีเนี่ยอภิเษกด้วยปี้ตัวไปเนาะอเมสงโนองค์สาติตัตตาเตยากองกองจิตเห็นชันนาโกปี้เลยโซราฐานะตีนาภาวนาอัจฉะปี้ได้เลยเนาะเอาตริยะ 4 ကိန္တုဝေသာတုတရံသတ္တနာပဏိဗုဒ္ဓောကြည်တော်မူသောမြတ်စွာဘုရားသာသနာယသာတကားတို့တွင်ကိန္တုအဘေယသာတိသာတုတရံအကောင်းဆုံးယသာဖြစ်ပါသည်ဘုရားဒေယရဟာယသာတကားယသာတိမှာအကောင်းဆုံးနေသစ္စာဝေသာတုတရံသတ္တနာဒေဝဗုဒ္ဓသီလိုရင်းနဲ့မိလျှောက်လာတဲ့ဥဏ္ဏတသစ္စာသစ္စာဆိုသောတရားဒီနေ အဝိဇ္ဇတိဧကအပြရတနာအရသာတကားတို့ရဲ့သာတုတရအကောင်းဆုံးမြတ်ဆုံးဖြစ်ပါ၏သစ္စာဆိုသောတရားသည်အရသာတကားအရသာထဲမှာအကောင်းဆုံးနေသစ္စာကို၃မျိုးလောက်ဧကတ်ကိုဦးဇင်းတို့ပြောပြမယ်ဟုတ်နော်ဉာဏ်ဝိဉာဉ်တဲ့ကြားတာကိုကြားတဲ့အတိုင်းမလိမ့်မညာပဲနဲ့ မမကကမှုတာဝါဒကိုစောင့်သိပြီးတော့စကားကိုမှန်မှန်ပြောတာဝိရတိသစ္စာနောက်တစ်ခါကြီးမှညာမလိမ်မှုမညာလို့အမြဲတမ်းမှန်မှန်ပြောတယ်ဝိရတိသစ္စာနော်နောက်ဝစီသစ္စာအခက်အခဲအကျက်အကျက်တွေ့လာလို့ဩလောကမှာဘုရားယန္တနာတရားယန္တနာသံဃာယန္တနာဒီအမြဲဆုံးဖြစ်ပါ၏ဒီမှန်ကန်သောသစ္စာစကားကြောင့်ငါရဲ့အခက်အခဲတွေပြည့်နေပါစေလို့ သစ္စာဆိုတဲ့သစ္စာဆိုတာရှိသေးတယ်လေအဲ့ဒီသစ္စာကဝစီသစ္စာသူလည်းအစွမ်းထက်တာပဲเนาะဒကာကြီးမင်းကြီးဟုတ်လားဆိုကြပါစို့ဦးဇင်းတို့ယတနာပုံသစ္စာရှိခုလားရှိသေးဗျဘယ်လိုသစ္စာဆိုလို့ဆိုတော့ငါသည်အမေအီသာမှန်ပါသည်ဒိဋ္ဌိဉာဏ်နဲ့ရှိသေးတယ်မင်းနိုင်ဘူးเนาะအမေရတာမှန်တယ်เนาะအဲ့ဒီမှန်တဲ့သစ္စာတရားရဲ့အစွမ်းတတိကြောင့်ဒီရောဂါဝိနာရှင်ရောဂါကြောက်ပါစေ ทีนี้เนี่ยสิกุเกเรก็ใช่ทิศาเนี่ยอสงฆ์อ่ะตะเกยอยู่ไม่ใช่อย่างนั้นเนาะอะตอมันเนี่ยโชราเลยอ่ะอิมตันโชเลยอะยาก็เลยอ่ะอิมตันก้าวเลยสุจะมาสุดูเตี่ยวสกาโกอโกรีอูรีเนี่ยเปียวเลยวาวาตั้วๆเปียวเลยกอกๆฉิฉิเปียวเลยมหุตตาเลยเปียวเลยนาคาเลยนาเลยมาจ้าอ่ะอะยาก็ไม่ใช่ ไอ้นี่เนี่ยตัวนี้ก็ตะกาถั่วนี่ได้สกาตะนี่ก็มันหมั่นรู้ส่วนนี้มันหมั่นแล้วจ้าล่ะบ่ผิดหรอกนาคะเด้เห็นได้ไงพ่อเนี่ยมันเลยรู้ขึ้นแล้วจ้าล่ะจ้าล่ะไม่ใช่ล่ะใช่เด้อย่าได้อย่าปิสสาสกาอิมตันชูนาวันชูเนาะได้อย่าปิสสาไม่รู้สิตัวนี้เนาะหมู่ตากะนี่จองเนี่ยวิริติปิสสามันรู้กูมันนี่แหละปิสสาสุดเลยวิริติปิสสา จำไว้ได้เนาะดิกูนี่อุเซนโนอะห่ากูอเจไม่รู้หรอกเนาะนอกแท้ทิศาก็บาได้สุเนาะปรมัตถทิศาโหลขอยะเนี่ยนิพพานนี่เป็นทิศาพอตัวก็อย่างละอย่างละเนี่ยมา
นิพพานสู่ตัวปรมัตถะทิศาที่อกองทุกข์ยาได้ล่ะไอ้อะไรสิจะเปล่าล่ะไอ้อย่างนั้นกูไม่ต้องยาได้เนี่ยไม่ซ้ํายาได้เนี่ยอกองทุกข์ยาได้กูสารู้ดีโตทุกข์ดีโตเดี๋ยวรู้มาเปล่าลงเนี่ยน้องนี่ก็อยู่มาอย่างเงี้ยเจนเนี่ยยาได้สู่ดาญูๆสิได้สิอาบอมมากูน่ะตรงมาอุเทนเปล่าแค่ไอ้อย่างอะไรชอบอยู่สิเนาะเจสิเนี่ยมีอะไรยาได้นะเนี่ยจานยาได้ยาได้ญูๆสิกูล่ะใช่ไอ้อกองทุกข์ชุละเนี่ยกามยาตาตามยาตา ธรรมะอยากได้ธรรมะอยากได้ญูๆสิกูล่ะอยากได้ไอ้อยากได้ก็อยากได้เนี่ยนิพพานสู่ได้ปรมัตถะทิศาสู่ตัวอยากได้อกองทุกข์อยากได้ทุกข์สังทุกข์ความมีสู่รู้สิเนี่ยเนี่ยอยากได้อารมณ์กูเยอะกว่าจุเนี่ยเรียนอยู่ชุเนี่ยน้องเลยก็อยู่มาเนี่ยถูกป่ะเออไอ้อริยะทิศาที่ขอยาได้ปรมัตถะทิศาที่ขอยาได้นิพพานสู่ตัวอยากได้ตาตนาไม่อยู่นี่ได้ไอ้ไข่ สร้างคนเลยจงนี้ได้ไข่มาสร้างบุญไล่ผู้ยิ้มจีบุญละยิ้มจีบุญเวทนาเดียร์อาตุเบสุระเอริปรมัตถะทิศาดีอุดรนิพพานยากาโกสร้างตรงไหนบุตรวิปัสสนาเดียร์บุอาตุยาเข้าได้ไหมไม่เอริปรมัตถะทิศาตัวเนี่ยนิพพานยากาโกสร้างตรงบุญวิปัสสนาเนี่ยที่กำลังนั่งอยู่คุณรู้สุญญานี่เลยจะเกิดอิตรีมีนี่เฉยเลยดูว่าอย่างนั้นสิเข้าได้ นั่นพี่จะมาจีบกูยังว่าได้เลยตัวกูพี่รู้เกเรต่างจากอาชีพแต่ลองกันลองกูสุญญาได้เลยกูพี่รู้เอริปรมัตถะทิศาสุดเลยนี่บางคนยังไม่เข้าใจเลยสร้างอะไรตุ้งอะไรสุราฮะกูพี่รู้จริงๆแต่พี่อยากรู้เรื่องอะไรเนาะพี่รู้ยังสอบพี่อะไรได้ก็โอเคเลยจะไปกูยังจะมีอะไรพี่จะมีอารมณ์ใจกูเลยเข้าใจ ไอ้นาฬิกาที่ยี่ก็เพียงแค่เพียงแค่นี้เองที่อริยะตุลาวงศ์อารมณ์กุศลเจ็บดีกันบีร์ไปยี่ก็โจรสลับตุยตากาลสุรศีไอ้ตากาลอะไรก็เพียงจะมันตัวกูตีลาตรีเล่นสาวดีกูยันตังอะไรสิมันตัวกูตัวดูปอบนี่ปอบจะบ้ามาสิมันตัวกูก้าวหน้ามาสิมันตัวแต่ไปยี่ก็ติดเยอะ ฮาลูพยาเลยก็เจ้าเลยก็ริยาตุลาวงศ์ยังตายก็แต่ลูพยาเดียวุ่นเลยนะทำไม่ได้รู้ไอ้เรื่องที่ว่าเส้นนั้นโลกาจิมาก้าวหน้าไปพี่มาก้าวหน้าไปพี่มวยเนี่ยเชื่อชีลูกศิษย์ยังไงเนี่ยพี่โอ้ตาลีเจ้าเลยเนาะนั่นเป็นที่ที่ก็ไอ้เรื่องที่ตั้งหัวมาตาไม่เจ้าหัวไม่ให้เจ้าหัวอุ้งส่องตัวลูกศิษย์เด็กก็เดียร์เดียร์เป็นอาคุณยังเดียร์นะเด็กเกเรไหม เอออะไรรู้ไหมว่าเรื่องนี้สุดที่เราอุ้งส่องมาแต่เราอุ้งเลยอยู่ที่เราตัวเรนี่ยาชนะเรนี่ยาอีกองเนี่ยที่เป็นเอาเรื่องนี้เอาไอ้ปีเราไม่ได้เล่นเอาพี่น่ะชีวิตเราอุ้งส่องเลยคือเราจังหวะมาไอ้กันน้องเด็กกันอยู่ไม่ได้เล่นเอาพี่ยี่กันเรามาตาเดียร์ดีบารีมาตัวเราอุ้งยี่ปีเราตั้งอะไรบารีมีเพื่อนเราแล้วก็เป็นเองอะไรยังไม่ทราบตาก็ไอ้ขี้มัวเนี่ยก็มุ่งยุโรปยานะแต่เราอุ้งยากเลยยากเลยไอ้เรื่องนี้อุ้งก็จะหอ
ไอ้ตัวนี้ก็ไอ้เนี่ยไปโอ้ฮ่าๆตายอ่ะไปว่าเลยอย่ากูนี่อย่างต้องป่าวอย่ากูน้องมาต้องแล้วไม่ใช่ไม่มีอย่ากูไม่ต้องเอ้อแล้วกูก็ทําอย่างเนี่ยเนาะเอ้อแล้วพี่อีก็เรียนเรียนไปโดนมาอย่ากูต้องแล้วมาซ้ากูดีแต่หลุดๆเถอะมวยกูอยู่มันน่ะดีแต่ว่าซ้าไม่น้องนี่เลยไปกูสอบว่าอภิก็อะไรเนี่ยจะทําดีนี่ มุ้ยเนี่ยก็อ่อนลงเลยนะเนาะเด็กอายุไม่เยอะมุ้ยเนี่ยสู้อ่อนลงเลยจะดีกว่าเลยนะชีเลยเนาะนี่คุปปะเนี่ยมุ้ยเนี่ยก็อ่อนลงเลยนะดาวิเมย์ไอ้เด็กอายุจะทำบีมาแล้วไม่พูดอยู่ๆสอนกันมีอารมณ์มองยิ่งยันสอนพี่ยาเยี่ยตียาจะพาได้ไอ้ที่เป็นคู่เราเนี่ยมันก็จะไม่ยากโอ้ตียาหน้าดีอ่อนลงจ้ะคู่เราเนี่ยพ่อแม่เลยอยู่จีจูรีน้องเด็กอายุไม่เยอะแค่ไหนก็รับพี่ยาจะเอาหน่อยจ้ะคุปปะ เนี่ยสอบพี่ยาคนเดียวกูน่าใช่ดีหรือน่าท้องเตียาอุดีนี่รู้น่าท้องมาแล้วก็ฉันจะท้องยาเองรู้น่าท้องมาเนี่ยท้องรู้ตัวยาถึงมาอีกแล้วก็รู้คนนั้นนะฮึคุณตัวยาเองรู้น่าท้องมาปะรู้ยาก็รู้ที่เห็นว่าห้ามยาดีกูจะไปเอาล้างแทนอะไรก็ห้ามไม่ดีกว่าเฮ้ยจะกายยี่เฮ้ยถ้าอุดีก็ซาละน้องเด็กมาอีกเท่าไหร่อีเตียมาอีซีซีนี่มีทุเรียนเนี่ยจะทำแบบนี้ดีแล้วเนี่ยมาฉันก็ดีกันดีแล้วแล้วพี่ก็น่าท้องมาสุดเตียาก็เรียน
ဒီလိုပဲပေါ်ပေါက်ပါတယ်ဟုတ်လားအင်းကာလတရားနာတာကတော့ဘုရားသခင်ရနေနာတာဟဲ့ကြည့်နင်အဲ့ဒါနဲ့မြတ်စွာဘုရားကသိရင်
ဒီကာလကိုတနာနာလို့သူမှတ်တာတရားကိုမေ့အောင်တဘိုးတော့နဲ့ကြည်ရင်နေကာလမမှတ်နေအဲ့ဒါနဲ့နောက်ထပ်အဓိပ္ပာယ်တစ်ခုထပ်ပြီးတော့နားထောင်ရပြန်တယ်အဲ့ဒါနဲ့နောက်ထပ်အဓိပ္ပာယ်တစ်ခုထပ်ပြီးတော့နားထောင်ရပြန်တယ်အဲ့ဒါနဲ့တရားကိုတဘိုးပြီးတဘိုးနားနဲ့မမှတ်မိဘူးနားနဲ့နာရင်နာရင်နဲ့စဉ်းစားနဲ့တွေးတယ်ကျင့်တယ်အဲ့ဒါလိုဖြစ်တာ အဲ့လိုနီးနဲ့ကာလဟာအဲ့ဒီညတရားကိုမမှတ်မိမချင်နားလိုက်တာသောတာပန်ဖြစ်တယ်။ခုနကတော့အကောင်းဆုံးအရာလို့ဆိုရတယ်။နိဗ္ဗာန်ဒီကိုတော့ပရမတ္ထသစ္စာရဲ့အရာလို့သူမြည်ခွင့်စမ်းခွင့်ရသွားတာ။တရားကြီးကမှန်ပါဘူး။လုံးဝကြောင်းနေသွားတယ်။ဘာကြောင့်လဲ?အကောင်းဆုံးအရာလို့သူတွေ့သွားပြီ။ဟင်?တရားကြီးမှန်ပါဘူး။သောတာပန်ကတော့ကာမအရာကအကောင်းဆုံးထင်ပြီးတော့ငွေကိုပဲကြံပို့ထားနေတာလေ။ အခုတရားရရတာကိုသူမြည်စမ်းမိသွားပြီဆိုတော့အကုန်လုံးကြောင်းလေးတယ်အဲ့ဒါမလက်နေပြီဆိုတော့အဲ့ဆိုဗျာမရှိတဲ့တန်ဃာတို့လည်းအကုန်လုံးသူပြဲ့တယ်မျက်နာကလည်းငကူကလည်းမကြည့်ဘူးအမူအရာကလည်းအမတန်နှုံးညံ့သိမ်မွေးဟုတ်လားအဲ့ဒီလိုနဲ့မျက်စောဗျာမရှိတဲ့တန်ဃာတို့လည်းပြင့်ပြီးတော့အိမ်ပြင့်သွားနားရည်နေတိထိကသားမျက်နာမြင်လိုက်တယ်ရှိကလည်းဘုရားရှိကလည်းဘုရားပြင့်ထူးခြားတယ်မျက်နာကလည်
เอ้าก็แล้วก็พระญาติกันนี่ชินตาล่ะอืมพ่อเนี่ยด้วยว่าสิเทวาสิยะสวาพระญาติมาเดี๋ยวพระรู้จี้กว่าไม่ไปได้ป่ะนี่งาอาจารย์ทุกคนอย่างนี้อุปสงค์เนี่ยเตียนน่ะเลยสุดาพระญาติก็ชื่อเสียอาจารย์ไอ้แต่เนี่ยชื่อยาของมันติล่ะกองหมู่ยาราผู้สาธุบารอชื่อยาของมันติมณีลงมาแล้วตัสสันเตียก็เรียนยาผู้ดอกไม่ตอบผู้ชื่อยาของมันติล่ะมันติผู้ อกุเสร็จแล้วเนาะอกองตรงอย่างอะไรอ่ะชวนตะดิเนาะกูเดี๋ยวก็มาดูอุจิโนดิดิเลยเว้ยอเสียเจ้าก็อัตตะเราจริงจริงดีรู้อโปยะอาจารย์เนี่ยเราก็เสร็จจะไปดูกูตัวกูจะเกยยาจินาเนี่ยปัดละเนี่ยตะคาตะดิอเสียกูส่องตะคาตะดิอเจ้ากูส่องกูกาละตูตะเชิงนึงอ่ะยาจินาเนี่ยไปโดนเลยเว้ยอเสียกูส่องละล่ะอะส่วนมุพยาชีมาเสียพระพุทธเจ้าไม่ไปไล่ป่ะนี่ สูดออกมาดีกูเนี่ยอย่ากูได้พี่แล้วตะกาจีก็อริยะธรรมทุกข์ลาชิลาชาเช่นนั้นรู้เมตตากูก็พอกูลงมาไม่อยู่ไอ้เตียะจะถอดแล้วก็อนาถเนี่ยงาถ้าเตียะอยู่เนี่ยเตียะน่ะแล้วอกองทุกข์ยะน่ะกูสาธุแก่ยะดิคือไปติมาเลยมันละบ่เว้ยไม่ติแล้วสุภีถ้าอยู่บ่าแล้วไม่อยู่บรรลุมาไปแล้วไม่อยู่ไม่อยู่แล้วไอ้มาเนี่ยสวาพยาก็อุเซนคุณน่ะจะมาเปล่าแก่ได้ไอ้เป็นนี่ตะกาจี ตะการีเนี่ยตาเขาอีโลกมานี่มีเรื่องกูลงกูอสูญญาเนี่ยไอ้กริมเมสเซจเนี่ยมีอภิเทศเนี่ยตาเนี่ยนายว่าจะมาอยู่กูย้อนญาติสู่เนี่ยอภิเทศเนี่ยตาเนี่ยเนาะตะโลกลงกูอสูญญาว่าเนี่ยสู่เนี่ยอภิเทศเนี่ยตาเนี่ยตอนนั้นบัดนี้แม่เนี่ยผู้เนี่ยเนี่ยอกองลงอย่าล่ะปรมัตถะทิศานิพพานสู่เนี่ยทิศาเตียะกูตูสาตรงเนี่ยดี ถ้าเราไม่อยากจะทำเราต้องลงว่าสิ่งมันจะบุญเนาะเด็กอายุใหม่เนี่ยแต่กองทุนอยากเราสุนารีกูปล่อยเราอยู่ยากเนาะเอ๊ะอะไรมาเนี่ยสวามีอะไรแต่เดี๋ยวยังอีกการที่จะนำเด็กก็ตากันไม่ได้ว่าแต่ว่าลูกอาทิตย์เสียนะก็จะไปดีเปล่าวะนะที่การที่พ่อเนาะเด็กอายุใหม่เนี่ยแต่เดี๋ยวยังอีกการที่จะนำที่มีเด็กกูลงกูอสูญญาเลยเสียเทวีเมื่อเช็ดตัวละกัน ตั้งแต่ตากรรมีน่าวันได้อยู่อาภิมาอยู่อาดูกูยาวยาเนี่ยสูเรศเชิดละกังตั้งแต่โลกาภิเศษน่ะขอที่ตรงนี้จะรู้ลุงกูสูญญาเนี่ยสูเรศเชิดละกังตอนนั้นที่พลังปรมาจารย์ที่สารุสูญญาเลยนิพพานยาละกูปัทมาอุสวาสายะตุญญาเลยตอนนั้นที่แม่ยังผู้ยาดูดีวันนั้นยาละปีเด็กา อริยะทิฏฐะปรมัตถทิฏฐะนี้ชั้นละยะได้อภิเษกโตฏฐะบันชื่อยะได้อภิเษกโตฏฐะปฏิผู้ผู้ย่ายะได้อภิเษกเอ้อล่ะฮะทีนี้นี้ทุกข์ลงทีโลกนี้ทุกข์ลงผู้อสูยะละปัญญะละจะปูปิ๊ดจิเจคันธ์ละบะนี่เนาะเดกายิใหม่เนี่ยทีละว่าอยู่ไปเนี่ยสุดแล้วก็อไคตะมาเด้นี่เดกายิใหม่เนี่ยอไคตะปี้เนี่ยเจ้าเล่ห์ก็ละเหมือนกันนะ ไอ้ที่เจ้าเล่ห์ดีๆอาชาแม่มานี่มีเยอะเช่นเดิมมาไม่ก้องเนี่ยเด็ดๆล่ะชื่อนี่ล่ะสุดแล้วไม่ก้องเนี่ยเนี่ยกูช่องก็ต้องมาบุญหรือจุอามาคันได้มั้ยเนี่ยจุอามาคันได้กูปรมัตถทิฏฐะนี้เรากูเรียนได้
ที่เรามุ่งเน้นเรามุ่งยาเนี่ยที่ก็ได้มาก็กูได้จ้าละเนื้อตัวชิ้นนี้อยู่ไปยาวๆตู้เย็นก็ว่ามาหาที่ยังไงเนี่ยจ้าละไอ้ชั้นเนี่ยพี่มาละที่ดามเนี่ยพี่มาละอาศัยชีวิตเจ้าเสียยังเดียวมาชีวิตเนี่ยความมั่งชีวิตถ้าจะจะน้องกาลงมือสู้ยาอย่างนั้นเช่นประมาทได้จะไหนบ้างยาจ้าละกูมีชั้นยาที่กวนยาเนี่ยป่ะกูน่าจะยังไงเนี่ย ถ้าเราได้ก็ถ้าเราได้มาก้องลงชิดเดชสาดีอยู่แล้วจะรักกูสาดงแต่งยาเด็กกูดีชิดจะว่าสิน้องเลี้ยงไม่เนี่ยที่สาวเลี้ยงต้องอยู่เดียวเลยเนาะมันเลี้ยงยากุไม่ยากุวิ่งเด็กดีสักมันอะไรกูอยู่ดีแล้วจะเด็กอะไรอยู่เพื่อดีมันอะไรกูที่สาสุเลยวิ่งดีสักน้องเลี้ยงไม่เนี่ยคุณเลี้ยงมาดีอยู่เนาะประมาณทำดีสักถ้าเราสายตัวยาดีสุ มาเลยด่าเบียร์เบียร์เลยยาอะไรก็ยาอะไรน้องเลยไงมันเนี่ยแต่คุณอาจจะมาเป็นหนุ่มเจ้าเลยปีนี้เนี่ยแต่เช่นยังกูสามจุดไหนเนี่ยมีอะไรตัวมีมิวเนาะจะถ้ารู้เป็นอะไรก็น่าเป็นยังเป็นยังเนี่ยสิเพื่อกูจะรักกูจะเลี้ยงกูดูอาบูรูเดียรู้กูสามียาตีนายาอีเบียร์ยาก็ร้องอยู่กูปีนี้เบียร์ยาก็สู้อยู่ดีปีนี้เนี่ยกูเคยเจอพี่จะมาลุยมาเนี่ยตียาเอริยังเชียร์เนาะ ชั่วอะไรเนี่ยไม่ใช่กูเนาะบุราบาราพี่เนี่ยก้าวหน้าก้าวอยู่ไปเรื่อยๆก้าวหน้าก้าวอยู่ไปเรื่อยๆเลยยี่ยี่เลยคนก็ใช้จัดดูน้ำเลยแล้วน้ำเลยมันจะเป็นอะไรที่บาลมาเป็นเนาะเลยก็มาอีกเข้าหน้าอีกูดูอากูดูจะมาเช่นตียาดูดีอะไรเนี่ยน้าวิชาน้าวิชเบียดีน้าเราอดีตเก่งกูมีเบียดีน้าเราอดีตเก่งเนี่ยดูอดีตมีชีอดีตชีกูเพื่อจะดูเนาะน่าเลยละ เอ้ยตีกันเลยนะบอกว่ามาหนีหนีตัวยาตีกันที่ไม่ใช่เจ้ากูก็ไม่รู้เลยไงยังไม่รู้เข้าละอะไรดีอะไรฮีน่าเป็นนี่ดีทำดีสามีเจ้าเดียร์ยังมาหรอนี่เนี่ยเดียร์เดียร์ยังมาหรอช่วยเนี่ยเดียร์ตียังเนี่ยเนี่ยยี่เดียร์ตีได้ตีเจ้าเดียร์ก็ไม่เข้าละอะไรกันอีกฮะยุ่งเนี่ยเดียร์ตัวละแต่วันนี้เราทำอะไรบ้างเราทำซาบีเราจะมาไปกูชิมชาในกูส่วนเนี่ย แต่ยุ่งยันเราเดียร์เลยก็เชื่อไม่เอาละใช่เนาะดูว่าเนี่ยเจนี่ไอ้กูยุ่งยันเนี่ยเดียร์ยุ่งยันเนี่ยเดียร์กูเลยคุยชาบีโร่ตียาเนาะเราสมบัติเองการนั้นต้องการต้องปฏิบัติเมื่อเช่นผู้ชีเดียร์ชูเช่นเนี่ยผู้ชีเดียร์ทารีกูเดียร์เลยเป็นลูนี่เลยข้ามาง่ายสิเนี่ยตัวนี้ตีเด่นกูสิกรีนกูเนี่ยเนาะยังไงเนี่ย เดี๋ยวนี้เนี่ยทำมาง่ายสิชูนี่ตัวนี้กูยังสิชูอะไรไม่ได้ไม่ได้เว้นเนี่ยเดี๋ยวส่วนนี้อะไรดีสิอะไรดีไม่สิบุระดีสิอะไรปีนี้เนี่ยเด็กเช่นเนี่ยปีนี้เด็กเช่นเนี่ยก็ไม่เอาเนาะแต่ยังเรื่องมาดูเรื่อยๆปีนี้เนี่ยอุ้งสีเดียวเอาละป้าอุ้งสีอะไรปีนี้อุ้งสีเดียวง่ายแต่จะมาเนี่ยน้อยนี่ตัวละเอาละ ง่ายแต่จะมาชูเส้นนี้ตัวละเอ็ดเราตีกันเลยเนี่ยชูเราเลยชูเดลุตียาเนี่ยยี่ดาวเลยยี่เดลุตียาเอ็ดเราตีกี่รอบนี้ไม่สุดหรอกสิเนี่ยการมาเราอุจเนี่ยเป็นไงอันนี้ยี่ขี้เนี่ยตัวเจ้าเอ็มจะดูที่จุดเนี่ยเดลุเดียวรู้ไม่ยากหรอกใช่เลยน้องเลยก็ยิ้มมาแต่เราโลกนี้มันยันเนี่ยเด็กเช่นเนี่ยยันเนี่ยเด็กเช่นเนี่ยตีเนี่ยเด็กเช่นเนี่ยสุดละอันนี้ก็เป็นชีกันจ้าจ้า น้าเลยจ้าไหมตียาเขาบีบนะที่แต่เราตีเนี่ยเด็กเชียร์ที่โลกมาบ้านเลยอันนี้ส่งเราเด็กเชียร์ท่านเจนเราเอ็ดเราหน้าเลยตีเราตีเดียร์ตีเดียร์ก็อันนี้อาชีพตีเดียร์ตีเดียร์ก็อันนี้คุณยังรู้จักโลกของที่ไหนบ้างเราโลกนี้ก็ไม่ได้ใช่เลยแต่เราไปเคลียร์ยืดยืดคุณยังรู้จักที่ทางจะไปว่าอะไร แต่ช่วงอดีตเองก็ไม่ตีเลยไม่ตีกิจสามสี่เดียวเจ้าตัวนั้นสี่เดียวอดีตคุณจะมาอยู่เป็นเนี่ยเป็นเนี่ยโกลุ่มโบกันนะปัจจุบันในตัวเรื่องสุดเลยอดีตอยู่ไม่ตีเลยกิจสามสี่กูเลยเห็นไหมยังไงเป็นแม่นาเป็นนี่เกิดมีญาติอะไรไม่ตีเลยกิจสามสี่กูเลยถ้าเราไม่ตีกูแบบเช่นเลยเพราะไม่ตีกูแบบเนี่ยเจ้าเองเนาะเนี่ยเราเอาแต่ขนาดอะไรดึงเงินมาเราชี้เงินชี้ไม่พอเข้าละแต่ช่วงอดีตเองก็ไม่ตีเลยไม่กิจสามสี่แต่ช่
Eri lu mesti mesti dia, dia jadi dia lu tiba melu bula. Lu ni,
แต่เจ้าอุจิคุณารมณ์มาเจอตัวเลยตีนะตีไม่ใช่ตีกูตียาเลยตีการงานเยอะอยู่นานเลยยังไม่ตียาไม่เข้าละพอที่เราว่ามาอยู่ที่นั่นนั่นเดียวนั่นคู่เวชีเดียมาดูว่าเราจะมีมาอาจารย์ว่าเลี้ยงยามชีมุลุกโกโกเจเนียตียาชีบอนีเดียอยู่ที่มานั่นมาดูดีเลยเจ้าอาเลี้ยงตัวชีบอนีเดียจูดียาเนียเบลเจ้าจูผู้ชายบีโร่นานเลย ชิบอนีเราเดียร์เราดิอันนี้ไม่เกี่ยวกับเรื่องจำเริญในใจนี่นี่อันเป็นเรื่องเรื่องชีวิตสิบีดาวด้วยสี่เนี่ยมีดาวกุ้งข้างดีกุ้งข้างดีบีโร่เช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 ่เนี่ยเดียร์สิบเดียร์สิบีโร่กุ้งข้างกุ้งข้างในใจเลยดูดีเดี๋ยวมึงละดีอ่ะบีโร่ดีกว่าดีขนาดนี้ดูข้างดีซะแล้วว่าสุราดูข้างกุ้งเชื่อเดียร์แล้วว่าเนี่ยเนี่ยเนี่ยเราชนะมุชิ แล้วว่าเนี่ยพี่เราชนะมุชิอ๋อไม่กินเสบ้าสุดเลยอันมันตีเนี่ยตีกูชูใจยังไม่รู้ดิสานีว่ากูตีวิรานี่เนี่ยทุกทุ่มตีดีกว่ามาหนูโบราณเนี่ยมันสบายกว่าตีได้ไหมล่ะตีได้ไหมขณะเราจูดูตีเนี่ยเอเมจันส่งชูไหมตีเนี่ยชนะทุกคนเนี่ยที่เจริญในเนี่ยตีเยอะกว่าไอ้ตีเนี่ยแล้วในการยิ้มไหมเออตีดีเนี่ยนี่ไม่สุดเลยสิเนี่ยเพราะว่ามา อันนี้ส่งน้องดีเนี่ยดีใช่ไหมชอบดีเข้าใจไหมเอออันนี้ก็เราเป็นชีวิตเนี่ยแบบที่เรารู้กุ้ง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 ไล่ในร้านน้องเด็กอายุมันเนี่ยเออแต่กูยังเด็กเสียงดังมือเร็วเราจะเอามาเลยรู้ดังมือสมาร์ทดีกว่าไม่เอาดูมาดีกว่าไม่เอาไอ้เด็กยังเนี่ยมาวิธีเชิงเร็วจะเกิดที่ยังเรื่องชีวิตเราเนี่ยมาตอนเดือนมูลาเนี่ยมาตอนเดือนเนี่ยแต่ถ้าเกิดชีวิตเนี่ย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 ไล่ไปเนาะ เป็นเรื่องดีก็ดีไปได้จีดีมีจ้ะที่รู้ก็นุ่งยามเลยเนาะพยายามดีดีเมน่าบาลูจ้าเนี่ยสกามันเดียวกันดีบาลูสกามันเดียวอะไรเนี่ยเอเชียเมียนเราว่ามาสู้เราสกามันเดียวนะเอ็นดีมีละเราสู้ยันที่พิษมาเนาะเรียนยี่เพย์ยี่ก็ไม่รู้จีไม่ยี่ไม่รู้จีอะไรกันนะที่ไหนลาบีโนมาตาตัวเรามาที่ยี่ที่อุตส่าห์บีโนเนี่ยน่าจีเซงอาจีเนี่ยน่าจีก้า มาดูจีนน่ะดูชีวิตเราได้กูเป็นเช่นนั้นกูมาแล้วดีเลยนะก็กูเชื่อมันจะบุกยิ่งกว่าเนี่ยเนี่ยจะเอาหนีได้ได้จะตายยี่สิบห้าชิ้นนี่ละจารีกูไม่ชีบูละชีเอ็นอ่ะรู้ไหมดีจ้าเราชีวิตเราเปลี่ยนไปบีโร่เราบ้าเราได้ที่จารีแบบชีบีเราได้กูชีบีโร่มีอยู่ผู้คนจารีได้จะไม่ก้องกูรีมั้งชีเกิดจารีจูยูมีอารมณ์มีอุชองนี่จารีจารีกูชีบูละชีเอ็นอ่ะ เออไอ้เราเจอเราเป็นยังไงกันมาทำเมื่อวานดีเลยเป็นเช่นรูปแบบเออไอ้เราเมื่อวานดีเลยเราเจอเราดีแต่ก็มาดูยังอัตเตอร์ชัดอาชีพในวิทย์ดีไหนเนี่ยมีเรื่องดูไล่ในเรื่องสุราดีหูมาทำเรื่องพวกนี้เจอเลยไอ้เราดีหูยังไงก็ได้เจอเช่นแล้วเราก็ยังไม่ยังไม่ยังเลยเนาะเจ้าท่านบิดาในวิทย์ดียังยังดีหูบ่าวยังดี เจ้าท่านบิดาในวิทย์ดียังยังดีหูบ่าวยังดีตาตาสมีรอนะอุเมนยะพอดีเราก็ยิ้มมาประมาณอยู่ยูริชิเจนดีเยอะมากเลยนะเสกันเลยดีเสกันยังจะได้ข้ามมาดิแต่ยี่สุดเลยชีวิตเราเปลี่ยนไปแล้วมาทำอะไรเออเราดีก็ยังเป้าบุรีเนี่ยมายังเป้ายาวบีเราดิเออเราคงจะตัวเนี่ยเอาการเนี่ยบีเราเที่ยวบีเราเที่ยวบีเราตาบีเราจะตัวเนี่ยท้ายสุดเลยแล้วแค่เนี่ยเท่าไหร่ อยู่ดีๆเขาเล็กขนาดเล็กแต่เป็นเยอะดีกว่าเลยเนาะเราได้เดินไปเดินไปเดินไปเราท้ายสุดเลยเล็กขนาดเล็กเอ้ยเราเดินไปเดินไปเราเล็กขนาดเจี๊ยบขนาดใหญ่ขนาดใหญ่อาจารย์ชี้หาจะเป็นซาจะเป็นซาผู้ผู้บีโร่ตัวตัวตัวนี้เยอะสิเดียวเนี่ยละเห็นไหมเยอะสิเดียวเนี่ยละเอ้ยแต่ไม่รู้ว่ามีอะไรหรือเปล่าเยอะแค่ไหนเราจะชุบยี่ห้อมีบุ๋มไหมเนาะ ไอ้เราดีใจยี่ห้าเผาชีจะเป็นเวไนเวไนเล็กขัดจะเช็คขัดได้ขัดได้ดีใจยี่เล็กจะหาจะเป็นซาจะเป็นซาตัวกระลุงซาตัวกระลุงซาเด็กตัวตัวมาตัวอุล่ะตัวตัวไอ้แต่ก็ว่าสุดละเช็คขั้นยี่นี่ละเอ็มจันตูเรนแต่เย็บกงตัวเลยเผาชีจะเป็นเวไนใจสุดแต่เย็บขั้นเลยเช็คขั้นเลยแต่เย็บซาปูบีโร่เนียแม่ชิ้นตัวตัวเลยแต่นายยี่นี่ได้แก่แต่นายยี่ได้ใจสุดแล้วเช็คจะเช็คขั้นเลย แต่นายจะพูดตัวเนี่ยมีอะไรสิกรีดีจะมีเนี่ยมีดีกว่าจะมีเนี่ยสาธุมาตัวอุล่ะเนี่ยแม่เล็กยังสิตัวมาตัวอุล่ะเพราะว่าเย็นเล็กยังการจีกรีหาตัวตัวเนี่ย
ข้าวชีก็เนียวนุ่มอยู่อยู่ล่ะดิไอ้ลูกก็กงเนี่ยไอ้ชีนี่ก็เนียวนุ่มอยู่ได้ด้วยอย่างพิสุบาชีนี่ก็เนียวนุ่มอยู่ได้ด้วยอย่างเนียวได้ไอ้ชีนี่ก็ตุตุตัวบ่ล่ะตัวเสื้อกันได้เช่นนู้นก็จริงนะทางนี้ได้ไงได้เช็คค่ะดิบอกว่าตุตุตุตัวนี่แล้วบอกว่าหาบาลูนี่ล่ะเนี่ยเช็คค่ะดิจะอยู่ด้วยล่ะเนี่ยตีนี่ก็อยู่ล่ะเนาะบอกว่าหาบาลูนี่ล่ะเนี่ยเช็คค่ะเนี่ยนี่ล่ะเช็คค่ะ ถ้าเจ้าเนี่ยนั่นเนี่ยน่าสนใจนะดูแลดูแลเด็กชายนี่เด็กเนี่ยเนี่ยเล็กขัดสั่นเป็นเนี่ยเนี่ยในฝาลูกนี่จ้ะบอกว่าเย็บเล็กเจียนแตงยี่หัวเนื้อเด็กเนื้ออ๋อเจ้าขันขันนี่จ้ะเนาะแล้วดีแตงยี่ก็ล็อกเจียนนี่เลยจุดที่ดีใจจะเจ้าไหนเป็นช่วยอะไรตอนนั้นเจ้าต้องเรียกเสียงยี่เยี่ยมเลยบอกเอาละเสียงยี่เสียงยี่ยาวเจียนแต่ช่วยเจ้าเลยจะทำให้เจ้าเราเย็บไปเลยแตงยี่ก็เสียงกงด้วยเนาะ เห็นอะไรอ่ะแต่ช่วงนี้ไปเที่ยวน้องปีเดียวเนาะแต่ยี่ก็ยังไม่จันทร์ตัวเราเห็นเห็นแล้วเราปีนี้ก็เราเจอเลยบอกว่าหาบาลูนี่ละเนี่ยเสียงยังนี่ละเล็กยังชี้หาตัวพี่เนี่ยเนี่ยละเนาะแต่เราเล่นละเส้นละจีเอริสาลีอุปนิยเนี่ยเส้นละจีจะก็มาอีกอะไรเนี่ยเลยวันเดียวเส้นละจีจ้ามาบอกว่าเจ้ากันขนาดเลยชุดลูกชิ้นเนี่ยมาบอกว่าเจ้ากันขนาดเด็กด้วยจ้ามาบอกว่าเนี่ย ที่เส้นเลี้ยงเป็นรูเส้นเลี้ยงทั่วไปแต่ยังก็เดินส่วนใหญ่ก็อาวุธเลี้ยงก็ชี้เส้นเลี้ยงก็ทั่วไปมาเลยที่อันนี้เลี้ยงวันนี้เนี่ยพลาดแล้วบอกว่าอาวุธเลี้ยงเนี่ยความเลี้ยงเนี่ยเส้นเลี้ยงกองเลี้ยงทั่วไปแต่ว่าเราจะช่วยยี่เลี้ยงเส้นอะไรไม่ได้เจ้าเนาะแต่ชาวมาเลเซียเนี่ยเส้นอะไรเจ้าที่อะไรจะรู้เนี่ยว่ากูรู้กันนะทั้งที่ทั้งต่อจะช่วยอาวุธเลี้ยงเส้นที่อะไรเต็มเส้นที่ อีกอย่างบอกว่าอย่างนั้นนี่เลยส่วนนี้รู้อย่างบอกว่าไม่รู้สิ่งนี้ทำได้ทำได้ไหมเนาะแต่ช่วงอาบุตรีเราเห็นเนี่ยบอกว่าอย่างนั้นก็ขัดว่าจะรู้อย่างชี้เลยเสียงยี่ก็เสียงก็ไม่ดีหรอกจริงไหมล่ะเพราะอะไรกันเนี่ยแต่ช่วงจะเราคุณดูกองบุรีเราเห็นเราเห็นเนี่ยเสียงก็กลมกล่อมอันนี้ก็รู้อย่างบอกว่าอย่างเสียงนี้ก็กลมกล่อมกลมกล่อมได้แต่เราจะช่วยดูดีตีนาบีก็จะ อะไรอยู่ก็ติดตัวเราอะไรอยู่ดูตัวเราดูดีก็ติดชีวิตเราอย่าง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 เราดูดีก็ติดชีวิตเราอย่
내가 법의 부자. 두예 예간 예보가 하메야를 쫓아. 두예 시생아 날라봐. 너네가 이만이야. 다정 예간 예니야라네 두레 보아. 베루 생리리 쫓아. 예간 예자들이. 베예 친구와 민리래 하고 비어 나로 내야. 오브리 예간가 나야 나로 내야. 신단이야래 두레 예간 예친가 나로 내야. 저번에 믿으면 아무시 나무시 참여자인 내내 제가가 제니야라 이인의 제니야라 사람조인의 제니야라 바벨론이 룩니 이신단후 뛰어내면서 이 제가가 너무 칸니야라 에리로 제가 칸다이 칸다이 신리리가 내 마음아 공그라 묘묘네 신의 묘묘네 짐니구나 에 까무그리네 칸도 까무그리 짠니 마까무그리네 칸이도 마까무리양 짠니 ဒါကြိုက်မိုင်းဒါကြောင့်အဲ့ဒီလိုဘဝရကံကိုအာမရှိအနာမရှိကျက်ကြတဲ့ပုဂ္ဂိုလ်တွေတဏှာဖြင့်ဘဝမှာနားမရတဲ့ဒီရှင်းသန်းမှုကြီးနဲ့ရှင်းသန်းနေရတဲ့နေနေရတဲ့ဒါကမှလို့ဦးဇင်းတို့လည်းဟာသတိဉာဏ်လေးဦးစီးပြီးတော့နေရမယ်ဆိုရင်မကောင်းဘူးလားကောင်းပါဘူးเนาะဒါကြောင့်အခြေခံကြကြမသိရင်အများကြီးမျက်နာသွားနိုင်တယ်ကံကံရဲ့အကျိုးကိုသိရမယ်ကျိုးတပါးနဲ့တပါးပဲရှိတယ်လို့သိရမ
ဒီကိုယ်တိုင်းတော့တရားတို့ဒီပြည့်စုံကြောက်သွားတာကြီးပဲလို့သိရတယ်။ပြီးရင်သစ္စာလေးပါးကိုသိရတယ်။အဲဒီကိုအတိအကျသိတဲ့စင်မြင့်အောင်မြင့်အောင်ကြိုးစားပြီးတော့နေသွားကြမယ်ဆိုရင်တော့မြတ်စွာဘုရားချီးမွမ်းတဲ့အတိဒီဟူသောဉာဏ်ပညာနဲ့နေတဲ့အတွက်ကြောင့်အမြတ်ဆုံးသောရှင်သန်ခြင်းလို့ပြောလို့မရဘူးလား။အေးဒါကြောင့်ဦးဇင်းကဒါလေးကိုတရားကောင်းစဉ်တက်လိုက်တာ။အတိနဲ့နေခြင်းဒီအမြတ်ဆ
ဟုတ်လားတခါကြီးမှန်ပါဘူးအေးကျန်တဲ့၄ရင်းမျိုးကတော့ကိုယ့်ကိုမြတ်တယ်လို့ထင်ရင်လည်းထင်ပဲပေါ့လေတို့တော့ဘုရားရဲ့အလိုတော်ကြတာတော့အတိနဲ့နေရာကြီးအမျက်ဆုံးပဲဟုတ်လားအေးကိုယ်ရဲ့တရားဟောတာတဏှာကြီးနဲ့၅မိနစ်ရှိသွားပြီ၅မိနစ်ခန့်မြတ်တရားထိုင်ရတယ်ဟုတ်တယ်ခင်ဗျာမဟုတ်လည်းအချိန်ကကုန်သွားတာပဲနော်တတိယမဲ့ကိုယ့်ကိုယ့်ရဲ့၅မိနစ်တရားမှတ်ပြီးတော့မြတ်တာ
เนี่ยสงฆ์ก็องค์ษาปิสิหาตัตตาเตยาหุล่ะฉันนาทุกข์อุปีไหนเนี่ยยาก้องๆขึ้นท่าโดฌานะเตยาภาวนาอย่าละเนี่ยมาอก้องลงยาละดิอิสสาเตยาหุล่ะอเมสงฆ์ก็ศีลตันเนี่ยสุล่ะอเมสงฆ์ก็นิพพานเนี่ยสุล่ะอติญญาเนี่ยนิพพานจริงหุล่ะถ้าอย่างนั้นก็อติญญาอุศีไปแล้ว ဒီငါးမိနစ်အတွင်းလေးမှာတကယ်အသိစိတ်အသိမှန်ကလေးနဲ့နေထိုင်ခြင်းတုံးရအောင်ဟုတ်လားအားလုံးတော့ဒီကညီများကတင်မလေးကိုထိုင်ဒီကမှာကြီးတွေကကျုံကျုံကလေးထိုင်ခါလေးကိုဆန်းဆန်းထားခေါင်းလေးကိုတည့်တည့်ထားမျက်နှာကလေးတွေချထားဒီငါးမိနစ်အတွင်းကလေးမှာဘုရားရဟန္တာအရိယာဘုရောကောင်းကြီးတို့မျက်နှာနဲ့ချီးမွမ်းတဲ့ ဒီမှာဆင်ကျင်တဲ့အလုပ်ကလေးကိုလုပ်ရတော့မယ်လို့ဝမ်းမြောက်ဝမ်းသာစိတ်ကိုဥစွာဖြစ်စေရမယ်ကုသေရှိကအတန်ငြိမ်ငြိမ်နဲ့ပြောနေတာကိုနားထောင်ရင်းနဲ့ကုသေတို့တိုက်တွန်းတာကိုဖြစ်အောင်ကြိုးစားပါဒီမီတို့ရှုမှတ်နေကြနေရှိတယ်မိမိတို့ကြိုက်တဲ့နေရှိတယ်ဆိုရင်တကယ်မိမိတို့ကြိုက်တဲ့နေနဲ့ရှုမှတ်ပွားများအားထုတ်လို့ရပါတယ်ဒီ၅မိနစ်အချိန်တွေက ဒီလိုတရားမထံသေးဘဲပြီးပြီးပြောက်ပြောက်ကုန်သွားမှာပါဒီတော့အမျက်ဆုံးအလုပ်ကိုလုပ်နေရတယ်လို့သဘောပေါက်ပြီးတော့ဒီ၅မိနစ်ကလေးကိုစိတ်ပါလက်ပါကြိုးစားစီခြင်းပါလေဒီလိုအားထုတ်နေကြရှိတယ်ဆိုရင်လည်းအားထုတ်နေကြနေအတိုင်းအားထုတ်ပါအားထုတ်ဖို့တဲ့အားမထုတ်ဖို့တဲ့ပုဂ္ဂိုလ်တွေပါမယ်ဆိုရင်လည်းဦးဇင်းတို့ပြောတဲ့နေနဲ့အားထုတ်ကြည့်ပါ အထုတ်ကိုယ်ရဲ့ပုဂ္ဂိုလ်ကလည်းဦးဇင်းတို့ဒီကိုစမ်းနေတယ်ဆိုရင်လည်းဦးဇင်းတို့ပြောတဲ့အတိုင်းကြိုးစားကြည့်ပါဒီလိုရဲ့စိတ်ကိုနာရီးရားကိုအာရုံပြုပါဝင်လေကလေးဝင်နေတာရှိတယ်ထွက်လေကလေးထွက်နေတာရှိတယ်ဝင်တဲ့နောက်ကိုစိတ်မလိုက်ပါနဲ့ထွက်လေကလေးထွက်သွားတဲ့နောက်ကိုစိတ်မလိုက်ပါနဲ့ဝင်လေလေးနဲ့နာရီးရားပြနေရရဟာ ဝင်တိုင်းဝင်တိုင်းချီချီပြီးတော့ဝင်သွားပါလိမ့်မယ်ထွက်လေလေးထွက်တိုင်းထွက်တိုင်းသာရိယတဏိယာနဲ့ထိခိုက်ဖို့တက်ပြီးတော့ထွက်သွားပါလိမ့်မယ်အဲဒီလိုဝင်လေဝင်တိုင်းချီမယ်အဲဒီချီတဲ့သဘောကိုသိအောင်ကြိုးစားမယ်ထွက်လေထွက်တိုင်းချီမယ်ချီတဲ့သဘောကိုချီတဲ့သဘောလေးအတန်အရှိအတိုင်းလေးသိအောင်ကြိုးစားမယ် ဝန်တိုင်းချီထီတိုင်းတိကြိုးစားကြပါရသော်ဘုရားကိုအမျက်ဆုံးသောအကျင့်ဖြင့်ပူဇော်နေတာပါဝန်တိုင်းချီထီတိုင်းတိကြိုးစားကြပါရသော်ဘုရားကိုအမျက်ဆုံးသောအကျင့်ဖြင့်ပူဇော်နေတာပါဝန်တိုင်းချီထီတိုင်းတိအမြဲတမ်းမြတ်ပါလေ ဒီမတန်ဆင်ကျေပါလေမတန်တန်ဖို့ရှိပါလေဝိနိုင်းချီချီတိုင်းတိထွတ်တိုင်းချီချီတိုင်းတိဒီမတန်မြင့်မြတ်ပါလေ။ဘာကြောင့်မြင့်မြတ်တယ်လဲဆိုတော့လူခြင်းမှုတည်းဟူသောယုံမြတ်တဲ့လောဘတွေဒီအချိန်မှာဖြစ်ခွင့်မရှိလို့မဖြစ်ပါဘူး။ဒါကြောင့်ယုံမြတ်သောလောဘမရှိလို့မြင့်မြတ်တယ်လို့ဆိုရပါလေ။ ချိန်နဲ့မှုဒေါသတည်းမှုသောယုံမြတ်တဲ့တရားကိုဖြစ်ခွင့်မရလို့မဖြစ်ပါဘူး။ဒါကြောင့်ယုံမြတ်သောဒေါသမရှိလို့မြင့်မြတ်တယ်လို့ဆိုရပါတယ်။ချိန်တယ်မှုတည်တဲ့အချိန်မှာတူဝိမှုမောဟတည်းမှုသောယုံမြတ်တဲ့တရားမရှိလို့မြင့်မြတ်တယ်လို့ဆိုရပါတယ်။ဒီမတန်လေးစင်ကြယ်ပါလေ။ဘဝဒေါသမောဟမြင့်နှောင်းနှောင်းတရားတွေမရှိလို့ စင်ကြယ်လေးကိုဆိုရပါလေ။ဒါကြောင့်ဖြစ်ရလေးကိုသိနေရတဲ့အချိန်ကြီးဟာတန်ဖိုးဖြစ်နေရပါဘူး။
ကာရင်းဒီနေကြအချင်းဒီနေမတူပါဘူးဘေးကအတန်ဒီကြလို့စိတ်ကြက်ပါနေစိတ်တွေဘေးအတွက်လို့လဲစိတ်ကြက်ပါနေရှားတော့လို့ကြိုးစားမယ်လက်ရှိတဲ့အတွက်မှာစိတ်ဟာကလေးတစ်သိမ်းဖြစ်ပြီးချုပ်တယ်လို့ကြားဝပါတယ်ထိရတယ်ထိတော့ပြည့်ရယ်ဆိုရင်လည်းကုလိုဘောင်ကလေးတစ်သိမ်းတော့ရပါတယ်ဒါကြောင့်ကျောင်းကြီးရဲ့တရားတရား ဒါဆိုအပြာကိုမြတ်လို့ဆိုတော့ပူဇော်မယ်ဆိုတဲ့တရားတွေအမြင့်မြတ်ဆုံးတော့အလုပ်ရှိတဲ့ဝင်နေထွက်နေထိတိုင်းထိတိုင်းတိအောင်ကြိုးစားပါဝင်တိုင်းထိတိုင်းတိထွက်တိုင်းထိတိုင်းတိဒီမှာတင်ရပါမယ်ရှင်းပြပါမယ်တံခိုးရှိပါမယ်ဣရိကတုံးမုံကိုအနည်းချုပ်ရင် ပရိသေတ်ရတရား၃ခုနှစ်ပါးရတယ်လို့ဆိုပါတယ်ပရိသေတ်ရတရား၃ခုနှစ်ပါးကိုအနည်းချုပ်ရင်ဂေါကင်ရှိပါးရတယ်လို့ဆိုပါတယ်ဂေါကင်ရှိပါးကိုအနည်းချုပ်ရင်သီလတမာတိပညာဆိုတဲ့အိက္ခာတမာရတယ်လို့ဆိုပါတယ်အိက္ခာတမာကိုအနည်းချုပ်ရင်အပ္ပမဒါဆိုတဲ့တတိတရားတစ်ခုရပါတယ်ဒါကြောင့်ထိရာကိုသိနေတဲ့အချိန်မှာ သတ္တမဒါရှင်တတိတရားကိုရှိရင်အမတန်ကြီးကျယ်ခြင်းမြတ်တဲ့ဒိက္ခာသုံးပါးလက်ရင်ရှိပါဘောဓိပတိယတရား၃၈ပါးအလုံးမြင့်မြတ်သောတရားကြီးအကျုံးဝင်ပြီးတော့ထိုက်သိအားလျော်စွာဖြစ်နေပါလေ။ဒါကြောင့်နေနေရရအလိုမဟုတ်ပါဘူး။ဝန်တိုင်းချီထိတိုင်းတိထိတိုင်းတိ กายวาจีกันต้องแจ้งหมดไม่ရှိလို့ทีละเนี่ยปฏิสัมภิวาห์ทีละมันเป็นในเนี่ยฉิมโนบันต้องแจ้งหมดไม่ရှိလို့สมาธิเนี่ยปฏิสัมภิวาห์ทีละมันเป็นในเนี่ยฉิมทีละโหมาตั้งติเลยด้วยจังปัญญาเนี่ยเลยปฏิสัมภิวาห์ได้ถ้าอย่างทีละสมาธิปัญญาเบิกขาต้องแยกอัจฉิมของตะไคร้เนี่ยที่ปาอองขึ้นมาว่าปัญญาရှိတော့ยอกจ้าเมตตุทีละนี่ลงไหนได้โหลชิมวนทาเนี่ย อานาปานะกรรมฌานสีเรียนได้ขึ้นไปเลยวันไหนที่ไหนที่ประจายที่ไหนที่อานาปานะโหสีเรียนเนี่ยปฏิปทาเตยา4บาปี่สงเนี่ยโหเมษวะพระอมิงชีบาเลยปฏิปทาเตยา4บาโหปวงญาณเนี่ยโหสิญคุณบาปี่สงเนี่ยโหเมษวะพระอมิงชีบาเลยโหสิญคุณบาโหปวงญาณเนี่ยวิสสาวิมุตติโหชวนญาณเนี่ย မင်းရံပုံညာကိုရမ်းနိုင်တယ်လို့မြတ်စွာဘုရားအမိန့်ရှိပါတယ်။ဒါကြောင့်မင်းရံပုံညာရဲ့ရာခြင်းအကြောင်းတရား၀င်တိုင်းတိထိတိုင်းတိထွက်တိုင်းတိထိတိုင်းတိဒီမတန်တန်ဖိုးကြီးတဲ့လူပါအပေရှင်ရဲ့ခံရရှင်ရဲ့ကလူရင်းချမ်းသာတဲ့ရာစီနေတဲ့အလုပ်ဖြစ်ပါတယ်။ဒါကြောင့်ဒီငါးမိနစ်လေးအတွင်းမှာစေပါလက်ပါ ဝိနိုင်းတိထိတိုင်းတိထိတိုင်းတိကြိုးစားတော်မူကြပါဝိနိုင်းတိထိတိုင်းတိထိတိုင်းတိလုပ်ပြီးတော့မရှိပါနဲ့မဆိုင်ပါနဲ့ကိုယ့်ရဲ့အလိုအားထိရာကိုတည်ဖို့တာနဲ့ကိုယ့်အလိုဖြစ်တယ် ပုံမှန်ရှင်နေကြဆိုင်နေကြအတိုင်းလေးခန္ဓာကိုယ်ကိုတသောတသာအနေထားလေးစိတ်ကလေးကိုကြည်ကြည်လည်လည်ချမ်းချမ်းသာသာအေးအေးချမ်းချမ်းလေးထားပြီးတော့ထိတာကိုသိနေလို့ရှိရင်လူရင်းအလုပ်ကိစ္စပြီးရင်လို့နားလည်ပြီးတော့ဝန်တိုင်းချီထိတိုင်းတိထိတိုင်းချီထိတိုင်းတိကြိုးစားပါတရားရနာရိယသူတော်များ ထက်ထက်ချီးမွမ်းတော်မူကြတဲ့လောကီချမ်းသာဒုက္ခတို့ထက်ချမ်းသာစေချမ်းသာမှဖြစ်တဲ့နိဗ္ဗာန်ချမ်းသာကိုဖြာစေတတ်တဲ့အလုံးကောင်းအလုံးမြတ်သူမြတ်ဆုံးသောအလုပ်ကိုကြိုးစားနေရပါ။ဂိုင်းအားလုံးအရှင်တို့ဆယ်ပြီးနေရှိပါပြီ။မြတ်စွာဘုရားကို ကျေတံမြင့်မြတ်စင်ကြယ်သောသီလသိက္ခာသမာဓိသိက္ခာပညာသိက္ခာတို့သောအကျင့်မြတ်တို့ဖြင့်သိက္ခာသုံးရပ်တို့ဖြင့်
Ujo yabi de, wamia wana se, shijaya meno, de gai maina, hola, de miro iya wa iya cha, kowa ma, kubu la wangi, emiran de lo doa bene, naya, kuya, ijene, shikre, mimi kuwe, pandi biro, eri simane, ijene, shik, tea, shik, ma, selebiro, naoku, naya wazi, lo kujeno sanajima, hola, tea, kawazi, mami de la, อะไรเนาะอติเนี่ยเลี้ยงดีอเมสูหุล่ะเอ้ยไอ้เตียาโกอุเจนโนยิตาโกพี่เนาะอสงตะบะเนาะอุเจนเตียาฮอดะตนายีเนี่ยเลี้ยงดีเสียงเราจําได้เตียาไถนาเนี่ยบาเนี่ยสุรุษิเนาะอุเจนโนตนายีเอ้ยตนายีโกจั่วๆไปจําหุล่ะเอ้ยอารมณ์เตียาโกพี่แล้วสงตะจายอ๋อ ဘဝဒုလဘမင်္ဂလာရကံဒုသဘာတိဝေဒံသဘာဘုဒ္ဓံဒုဘာဝိနာတရာဒုခိဘောဒုတိဘဝဒုလဘမင်္ဂလာရကံဒုသဘာတိဝေဒံသဘာဓမ္မာနုဘာဝိနာတရာဒုခိဘောဒုတိဘဝဒုလဘမင်္ဂလာရကံဒုသဘာတိဝေဒံသဘာသံဃာနုဘာဝိနာတရာဒုခိဘောဒုတိဣဒုမင်္ဂလာတိတယနာပိတ္တကောသုရောဟောလို့သာသာအာလောကသတ္တဝအနန္တရောအာ သဗ္ဗမင်္ဂလာလောကီလောကုတ္တရာကောင်းစွာသမြတ်မင်္ဂလာဝါဝါဒီဘဝတို့ကောင်းစွာသည်ဖြစ်တော်မူကြပါစေ၏။ဣဒုမင်္ဂလာနိတယနာပိတ္တောဘုရောဟောလို့သာသာအာလောကသတ္တဝါအနန္တရောအာ။သဗ္ဗဒီဝဒာမိမိတို့ခန္ဓာကိုယ်မှာစောင့်ကြလေကြဝန္တနာ။မိမိတို့ဤဝါစောင့်ကြလေကြဝန္တနာမိမိတို့ရက်ွက်မိမိတို့သာသာမိမိတို့ကဘာမှာစောင့်ကြလေကြဝန္တော။နာမယနာကောင်းတာကောင်းလို့ပါလေပဲ။ ဆေကံဒုက္ခောင်းစွာသတိဆောင်းဆောင်တော်မူနိုင်ကြပါစေ၏။ဣဒုမင်္ဂလာမေတ္တရာနာမိတ္တပေါင်းစွာဝေါလို့သာသာအာလောသောတ္တဝါအနန္တရောအာ။သဗ္ဗဟူရာဓမ္မဝိနာခေမဝါလူတေသူမကပွင့်တော်မူကြတဲ့ဆူဆူတော်သာဘုရားရှင်ကိုယ်တော်မြတ်တို့ရဲ့တကူတေသောအာထုပေါင်းတော်တို့ရလကောင်း။သဗ္ဗတဝါဓမ္မဝိနာ မေလီယံကိုရိဒာတိဗံပရိယတိဟုသောသေရသောတရားတို့မြတ်တို့ရဲ့တကူတေသောအာထုပေါင်းတော်တို့ရောင်၎င်းသမ္မာသံဃာဓမ္မဝိနာမေကတံတိယောက်ပရဒံတိယောက်ဆိုသောရှေတော်ရိယနာရှင်မြတ်တို့နှင့်တကွာတိလဘုံသမားတိဘုံပညာဘုံတို့လည်းပြည့်စုံသောမူကြတဲ့တကူတေသောအာထုပေါင်းတော်တို့ရောင်၎င်းဗုဒ္ဓာနိယောညပါဘေကပဆိုင်ရှင်ရှိတိုင်းရှင်ရှိတိုင်း သူခီကိုစိတ်ကြံချမ်းပါချမ်းသာရရှိရကုန်သည်ဘဝဒုကောင်းစွာမပေဖြစ်တော်မူကြပါစေတည်း